าทวิหาร 106.25 106.50 ไป 25 ตี้ไหนฮะหมอ 106.50 เมกะเฮิรตซ์ วัดบุญญาวาสวิหาร จังหวัดลำปาง นี่ก็คือแต่ละสถานีตี้เปิ้นลิงก์สัญญาณในต๋อนบ่ายต๋อนแลงนี้ มาปะกั๋นวันนี้ เป๋นวันศุกร์ตี้ 20 ตุลาคม พุทธศักราช 2566 เดือนเกี๋ยง หรือว่าเดือนอ้ายเหนือ เดือน 11 ใต้ ออกมานี่ 6 ค่ำ วันนี้ 6 ค่ำนะ วันนี้เปิ้นถือว่าโฉลกเหมาะเน่อ ใผจะมีก๋าน ใผจะซื้อรถซื้อราง ซื้อรถซื้อรางอะหยังวันนี้นะ เสี่ยงโจคยกย้าย วันนี้วันเหมาะ แล้วก็เป๋นวันครูตวย เป๋นวันครูตวย นั่นก็คือโฉลกเปิ้นว่าวันนี้เป๋นว่า ลงเฮือสำเปาไปก๊า ลงเฮือสำเปาไปก๊า อันนี้เป๋นวันโฉลกเสี่ยงโจคยกย้าย เป๋นวันชัยฤกษ์เน่อ วันนี้เป๋นวันชัยฤกษ์เนาะ 6 ค่ำ บ่ใจ้ลอ วันนี้เป๋นวันศุกร์กั๋นเนาะ บ่ใจ้วันครูลูก วันครูตะวา วันนี้วันศุกร์ก็ยังเป๋นวันชัยฤกษ์ วันนี้เป๋นวันชัยฤกษ์ แต่ว่าเกตุตกตี้นอน วันนี้เกตุตกตี้นอน วันนี้บ่ดียุ่งกับตี้นอน บ่ดีย้ายตี้นอน มันจะเป๋นโม่งกระต่ายก็ปอมันเป๋นโม่งกระต่ายไปก่อน ผ้าห่มบ่ได้ซัก ผ้าหลบบ่ได้ซัก จ้างมันละไว้หั้น วันพูกค่อยซัก วันนี้เปิ้นว่าเกตุตกตี้นอน บ่ดีย้ายตี้นอน บ่ดีเอาตี้นอนไปตึงไปตาก วันนี้บ่ต้องไปยุ่งกับมัน แล้วก็บ่ดีเอาก้วยลงอุก ใผตี้ก้วยแก่วันนี้จะฟันแล้วจะเอาอุกอี้นะ จะไปฟันเน่อ จะไปเอา อดใจ๋เหียวันนึ่งก่อน มาพูกก้อยฟัน พูกก้อยเอาลงอุก อันนี้ก้วยอุก วันศุกร์เปิ้นว่าบ่ดี มันจ้างบ่ได้กิ๋น เปิ้นว่าอี้ คนโบราณเปิ้นว่าบ่ได้กิ๋น อันนี้เป๋น แล้วแต่ญาติโยมจะเจื้อหรือว่าบ่เจื้อนะ บ่ใจ้ว่าอาตมาว่า โอ้ โยมต้องเจื้ออาตมานะ อาตมาก็บ่ว่า แต่คนเฒ่าคนแก่โบราณเปิ้นบอกไว้ว่า จะไปเอาก้วยลงอุกลงบ่มเน่อ มันจ้างบ่ได้กิ๋น มันจ้างบ่สุก มันจ้างบ่สุก มันจ้างบ่ได้กิ๋น อันนี้คนโบราณเปิ้นว่าอย่างอี้ อันนี้อาตมาก็เอาเคล็ดลับของเปิ้นมาบอกหื้อ จะเจื้อหรือไม่ก็ขึ้นอยู่กับดุลพินิจพิจารณาของญาติโยม เมื่อมาปะกั๋นวันนี้ อาตมาก็บ่หื้อได้คลาดเคล้วเสียเวล่ำเวลา อาตมาก็จะได้เล่าเรื่องราวสาระ วันนี้บ่มีธรรมเน่อ เพราะว่าบ่ใจ้รายก๋านของอาตมาเนาะ วันนี้อาตมามาตกมาแตนเปิ้น ฉะนั้นอาตมาก็เลยบ่ได้เตสน์ธรรมวันนี้ ก็จะเอาเรื่องราวสาระต่างๆ เอามาเล่า เอามาอู้ เอามาจ๋า สู่ศรัทธาญาติโยม เป๋นสาระบ่าเก่าบ่าก่อน เอามาเล่าหื้อศรัทธาญาติโยมดีกว่าเนาะ เปื้อประคับประคองเวลา มีเวลาปอก็จะเปิดสาย มีเวลาปอก็จะวางสายหื้อศรัทธาญาติโยมได้โทรกั๋นเข้ามาเยียะกั๋นเนาะ เปื้อบ่หื้อศรัทธาญาติโยมได้ง่อม ถ้าเฮาบ่เปิดสาย ศรัทธาญาติโยมก็ถาม โอ้ เป๋นจาใดลูกเณรบ่เปิดสาย ฮะ บางทีสาระมันยาวอี่แม่ บางทีสาระอย่างว่า โดยเฉพาะอย่างยิ่งช่วงของธรรมตี้อาตมานำเอามาเล่านี่นะ โดยเฉพาะอย่างยิ่งธรรมเรื่องสุริยคราสกุมารเนี่ย แต่ละผูกมันยาว มันยาว แต่ละผูกนี่มันยาว ใจ๊เวลาชั่วโมงป๋าย ชั่วโมงป๋ายปู้นนะ อันนี้ขนาดเล่านะ ยังบ่ได้เตสน์นะ เอามาเล่านะ ชั่วโมงป๋าย ดู มันก็เลยบางทีบางครั้งอาจจะบ่ได้เปิดสาย ศรัทธาญาติโยมก็จะไปว่า ถ้าเวลาว่าง มันมีเวลาอยู่ก็จะวางสาย หื้อศรัทธาญาติโยมได้โทรก็เข้ามา ก็ใก้จะออกพรรษาแล้วเน่อ ศรัทธาญาติโยม ใก้จะออกพรรษา จะลาพระเจ้า คนโบราณเปิ้นว่าจะออกพรรษาลาพระเจ้า สมัยอาตมาเป๋นเณรน้อยเนาะ มันใค่หื้อออกพรรษานะ ศรัทธาญาติโยม สมัยก่อนเนาะ ใค่หื้อออก ใค่หื้อออกพรรษา เมื่อใดมันจะป๊นกรอบสี่เหลี่ยมนะ อาตมาเขาจ้างว่ากรอบสี่เหลี่ยมนะ สมัยก่อนเนาะ จากก๋านเข้าพรรษา ในฤดูพรรษาแต่ก่อนก็ ความจริงมันก็ 3 เดือนเต้ากั๋นนั่นนะ เออ ก็ 3 เดือนเต้ากั๋นนะ สมัยแต่ก่อนมันยังบ่าเมิน แต่เหมือนว่าสมัยเฮาเป๋นพระน้อย โอ้ ว่ามันจะออกพรรษาได้ปดประเมินปอก้าย แล้วสมัยแต่ก่อนมันก็ลำบากลำโต้ษนะ ลำบากลำโต้ษอะหยัง ฝนก็นักเหีย ฝนบ่าเดี่ยวเขาว่าฝนชุก ฝนตกนักนะ ยังบ่เต้าสมัยก่อนเตื้อ สมัยแต่ก่อนนี่ ในก๋างพรรษาเนี่ย ฝนนี่ขนาดขนุนแหละ จะไปไหนก็ลำบาก ต้องเตียว รถก็บ่ใจ้ว่ามี เป๋นแน่นเป๋นหนา จะไปไหนก็เตียวกั๋นเป๋นหมู่เป๋นหมู่ เตียวไปโฮงเฮียนเนี่ย สมัยก่อนเนาะ ถ้าใผจะไป ถ้าว่าพระเณรจะไปเฮียนหนังสือก็เตียวไปแหละ เตียวไปลัดขี้เปอะขี้โละไปเป๋นบ่าโละโบะบะ เออ ลัดไป เตื้อก็โดนฝน สมัยก่อนจ้องก็บ่ใจ้ใค่มี ผ้ากั๋นฝนก็บ่ใจ้มี ทีก็ได้ผ้ายางอันน่ะ ศรัทธาญาติโยม ผ้ายางตี้เปิ้นเอาฮองปุ๋ยนั่นนะ เออ ผ้ายางตี้เป๋นผ้าในปุ๋ยน่ะ อันน่ะ ตุ้มก่ำก็ดีก่ำ ตือก็ เออ ตือเอี้ย ฝนตกว่าทีย้อยหน้าย้อยต๋า สมัยก่อนนะ โอ้ เป๋นตี้ลำบากลำโต้ษ ฝนก็นักเหีย เออ จะไปตางก๋างโต้งก๋างนาก็บ่ได้ จะไปลัดป่าข้าวเปิ้น เออ จะไปลัดป่าข้าวเปิ้น บางทีมันจ๋ำเป๋นก็ลัดป่าข้าวก็เมียะเปียะหมดอะ ผ้าจีวร ในสมัยแต่ก่อน มันลำบากลำโต้ษเหมือนกั๋น ในก๋างพรรษา เออ เปิ้นปลูกสวนยากา ปลูกอะหยังกานี่นะ แล้วแถมอย่างนึ่ง ควาย งัวควายของจาวบ้านนี่ ตี้เปิ้นมัดไว้ต๋ามก๋างโต้งนะ มันบ่ถูกกับตุ๊กับพระลูก เออ กั๋วก็กั๋ว บางทีมันขางลูกมัน โดยเฉพาะงัวแม่ลูกน้อย ควายแม่ลูกน้อยนี่ มันขางลูกมัน เออ มันขางลูกมัน มันจั้งหล่อเข้าใส่ เออ สมัยก่อน โอ้ มันลำบากลำโต้ษแต๊ๆ จะไปไหนแต่ละกำ ไปไหนแต่ละเตื้อ ก๋านออก พอออกพรรษาแล้วฝนมันมีแล้วลอ ก็โล่งใจ๋ ถ้าหน้าก๋างพรรษานี่ โอ้ บางทีไปกุมบาตร ไปตึงฝนตึงเฟินนั่นนะ บางทีมีหยังก็ เนี่ยใด ข้าวแห้งมี เอานึ่งข้าวเย็นน่ะ นึ่งข้าวแห้งอะ ตี้เอาข้าวตากแล้วยุ่ยยุ่ยยุ่ยนึ่ง กิ๋นกั๋นไปอั้นนะ ฉันกั๋นไปอั้นนะ สมัยก่อน บ่ใจ้ว่ามีอะหยังตี้สะดวกสบายเหมือนบ่าเดี่ยว บ่มีมาม่งมาม่า เออ โนเซเว่นเวอร์ เออ บอกก็ได้กำเดียว โนเซเว่นเวอร์ ถ้าถามหามาม่ามาเม่ออะ บ่ได้กิ๋น เออ ถ้าถามหามัน มี บ่มี มาม่ามาเม่อ บ่ได้กิ๋นนะ เมินๆ ไหนก็ มีสตางค์ก็ มีสตางค์หน้อยก็ฮอมกั๋น ฮอมกั๋น คน 5 บาท 5 บาท ซื้อก๋วยเตี๋ยว ถ้าพระน้อย พระน้อยเณรน้อย ซื้อก๋วยเตี๋ยว ฉันเพลนะ ซื้อก๋วยเตี๋ยว ถ้าซื้อก๋วยเตี๋ยวก็ใส่ผักนักๆ เน่อ ใส่น้ำนักๆ เน่อ ปะเถาะ น้ำมันผักเนี่ยเป๋นเติ๊กอะ น้ำมันเป๋นเติ๊กอะ มันบ่ใจ้มีอย่างบ่าเดี่ยวนี้ มีอันลูกจิ๊นลูกเจิญนะ อย่าหวัง เถิงมีก็บ่ได้เป๋นหน่วยอะ ผ่าเกิ่ง ผ่าเกิ่งอะ บ่ได้กิ๋นลูกจิ๊นเป๋นหน่วยในสมัยก่อนเนาะ แล้วร้านก๋วยเตี๋ยวก็บ่ใจ้ว่าเป๋นร้านมาตรฐานอย่างบ่าเดี่ยว บ่ใจ้ว่าใผไปนั่งกิ๋นหั้น บ่ใจ้ ร้านก๋วยเตี๋ยวเปิ้นเป๋นร้านธรรมดาเนี่ย มันมีตี้นั่งกิ๋น ซื้อแล้วไปกิ๋นบ้านปู๊น เอาไปกิ๋นบ้านก็กั๋วมันบ่อิ่มนะ อย่างถ้าเฮาไปซื้อไว้ เฮาไปซื้อกิ๋นวัดนี่นะ เฮาไปซื้อกิ๋น เฮาเอาไปกิ๋นวัด กิ๋นบ่ได้ก็กั๋วมันบ่อิ่ม มันน้อย จะว่าน้อยก็น้อย จะว่านักก็นัก เอาข้าวเข้ากลับ มันปันอิ่มดี มันปันกั๊ดดี เอากับข้าว ถ้าอย่างละอ่อน สมัยอาตมาเขาเป๋นละอ่อนนี่นะ ศรัทธาญาติโยมนะ เอาก๋วยเตี๋ยวเนี่ยไปกับข้าวอยู่นะ ใส่ข้าวนักๆ เอี้ย ว่าป้อแม่ก็กิ๋นตวยนี่ มันบ่ใจ้กิ๋นใผกิ๋นมันอย่างบ่าเดี่ยวนี้หรอก บ่าเดี่ยวนี้ถ้วยใผถ้วยมัน กิ๋นใผกิ๋นมันเนี่ย สมัยก่อนนี่ ซื้อก๋วยเตี๋ยวเนาะ สมมุติซื้อ 5 บาท สมัยก่อนสูงสุดนี่นะ 5 บาท ก็ได้จะนักนะ แล้วปี้น้องกิ๋นหลายอะ เอากิ๋นกับข้าวเน่อ จะไปกิ๋นบ่ดายกั๋นเน่อ เอากิ๋นกับข้าว กิ๋นก๋วยเตี๋ยวกับข้าว มันอิ่ม ก็อิ่มตึงครอบครัวนะ เปิ้นก็อิ่ม ตั๋วก็อิ่ม บ่ใจ้เอามากิ๋นใผกิ๋นมันเนี่ย สมัยบ่าเดี่ยว สมัยบ่าเดี่ยวไปกิ๋นร้านปู๊น ไปนั่งกิ๋นร้านปู๊น ป้อแม่บ่ได้กิ๋น เดี่ยวบ่เปิงใจ๋ของกิ๋นอะใด ไปกิ๋นก๋วยเตี๋ยวนี่ เข้าออกไปร้านปู๊นนะ สมัยแต่ก่อนนี่ซื้อมานะ ซื้อมา มากิ๋นตึงหมู่ ซื้อมา มากิ๋นตึงหมู่ อันผักเปิ้นนำว่ามันนะเน่อ ผักกะหล่ำเนี่ยนะ ผักกาดลุยนี่นะ เส้นมันนี่บ่ใค่หันนะ มีผักกาดลุย กะหล่ำ น้ำมันเจ้าเหยเต๊อะ เพราะว่าเอาน้ำมันหยัง เอาหีบกิ๋นตวยข้าว อี้โล โอ้ สมัยก่อน ชีวิตความเป๋นอยู่สมัยก่อนๆ นะ ศรัทธาญาติโยม บางทีพระเณรเฮาอะ สมัยก่อนมันอัตคัดขัดสนเรื่องของกิ๋นของด้อย มันบ่มีหยังอย่างบ่าเดี่ยวนี้ บางทีก็ปลูกผักกาดแหละ ปลูกผักกาด เอาไว้กิ๋นหน้าหนาวนะ ปลูกผักกาดเอาไว้จอหน้าหนาว ผักกาดมันเมินลอ เมินก็ได้จอละ ก็กึ๊ดว่าหยัง ศรัทธาญาติโยม ผักแคบนี่นะ จอใบมันยังบ่ปอเต๊อะนะ เอาหน่วยมาเข้าใส่ก็กิ๋นกั๋นอยู่ หน่วยผักแคบ มันล่างดีกิ๋นนะ ศรัทธาญาติโยม จอใบมันบ่ปอ เอาหน่วยมัน เด็ด เด็ด เด็ดหน่วยมาเข้าใส่ กิ๋นกั๋นอยู่ จอบ่าจะได้ใส่อะหยัง บ่มีจิ๊นส้ม บ่มีจิ๊นหมูหยังสักอย่างอะ จอบ่าดายบ่าดายเนี่ย ผักกาดก็จอบ่าดายเนี่ย พระเณรมันนักลอ ปู๊นน่ะ ไอ้ไม้เสียบพริกอะ ไม้เสียบพริกเป๋นศอกกว่า ไม้เสียบพริกยาวเป๋นศอกกว่า ขอพริกหน้อยเน่อ ไอ้นะ กำเปิ้นเอ่อแล้วระวังหื้อดีเต๊อะ กำเปิ้นเอ่อแล้วเล่นของเปิ้นมาจ๋นเสี้ยงอะ พริกสุกกว่านะ ขอหน้อยเน่อ ไอ้นะ เปิ้นเอ่อ ไอ้นะ มันบ่ใจ้คนคนเดียวลอ ไอ้ตั๋วนั้นเอากำ ไอ้ตั๋วนั้นเอาไปกำ ไอ้ตั๋วนั้นเอาไปกำ หมดเหลืองอะ พริกสุกเปิ้น เปื้อแล้วพญาเจ้ามันไปหัน เอ้ย พระน้อยเนาะ พระน้อย เอาไปหมด มีอะ พริกสุกกว่านะ แล้วมันก็ลำก็ดีอะนะ เออ บางทีถ้าจ่อแล้วไอ้นะ บ่เอาหล่นนะ บ่ได้อะ กูหยุ่มใส่ปาก มึงหยุ่มใส่ปาก เออ เพื่อจะเอากิ๋นกับข้าวเหลือหน้อยเดียวอะนะ ยิ้มหน่อย หยุ่มใส่ปาก โอ้ย มันก็เป๋นลำเป๋นดีนะ ศรัทธาญาติโยมสมัยก่อนเนาะ อู้เถิง โอ้ พอออกพรรษาแล้วเอาละเน่อ ตุ๊เจ้าเปิ้นจะตกธรรมหลวงหื้อละ ธรรมเดือนยี่เป็งนะ เอ้า ตกธรรมเดือนยี่เป็งหื้อ อ้าว เณรนี้ได้เตสน์ธรรม ต๋นใดได้เจอธรรมตัสปอน ตะ ได้ลุกเจ๊า ต๋นนั้นได้ลุกเจ๊าเน่อ ใผเอาธรรมตัสปอน ใผเอาธรรมตานขันกั้นข้าวหงาย สมัยก่อนพวกเฮาว่าธรรมตานขันกั้นข้าวหงาย สมัยก่อนนี่มันเป๋นธรรมเมือง แล้วมันเป๋นฉบับนั่นน่ะ เปิ้นฮ้องว่าฉบับไผ่แจ้เรียวแดงอะ ไผ่แจ้เหี่ยวแดงอะ มันเยี่ยว เออ ธรรมผูกนั้นนะ ธรรมฉบับนั้นน่ะ ใผไปเจอตานขันนี่ เออ เตสน์อยู่หั้นนะ เปิ้นบ่ใจ้มีก๋านจิอย่างสมัยบ่าเดี่ยว บ่าเดี่ยวอะลุ่มอล่วย พระจะใส่บาตรแล้วเน่อ จิ ลงนิฏฐิตัง สมัยก่อนบ่ได้ลง เตสน์ก็เตสน์หั้นนะ ธรรมตานขัน คนใดเอาธรรมตานขันกั้นข้าวหงาย เออ แต่ศรัทธาญาติโยมว่า สมัยก่อนนี่เป๋นอย่างอั้น ดู อันนี้ว่าเถิงไปปานอั้นก่อนนะ อันนี้เอาจารีตฮีตฮอยสมัยก่อนๆ เนาะ มาอู้ศรัทธาญาติโยม แล้วตี้เฮาจะมีก๋านมีงานต่อไป หลังจากออกพรรษาแล้วก็คือ วันแฮมค่ำ ซึ่งเป๋นวันออกพรรษาของตุ๊เจ้าพระนาย วันนั้นบางวัดบางวาเปิ้นก็จะจัดงานตักบาตรเทโวโรหณะ ก๋านตักบาตรเทโวโรหณะ หรือว่าตักบาตรเทโว อู้ง่ายๆ ก็คือตักบาตรเทโว แต่ละวัดแต่ละวา บางวัดเปิ้นก็จัด บางวัดเปิ้นก็บ่จัด อย่างวัดพระธาตุดอยน้อยนี่เปิ้นก็จะมีอยู่เนาะ แต่เจ๊าได้ยินหลวงลุงเปิ้นประกาศว่า วันตี้ 30 วันแฮมค่ำ เปิ้นจะมีก๋านตักบาตรเทโว ตี้เชิงบันได ตี้ตี๋นคันไดวัดพระธาตุดอยน้อย อันนี้ก็เปิ้นจะมีก๋านตักบาตรเทโวเมื่อเจ๊า ก๋านตักบาตรเทโวเปิ้นจำลองมาจากสมัยพระพุทธเจ้า พระพุทธเจ้าของเฮานี่เปิ้นไปโปรดพระพุทธมารดาตี้สวรรค์จั๊นดาวดึงส์ คือสวรรค์จั๊นตี้สอง ในจ๋ำนวนสวรรค์หกจั๊น เมื่อออกพรรษาเนี่ย พระพุทธเจ้าเปิ้นไปสวด เปิ้นไปเตสน์อภิธรรมเนี่ยนะ นำเอาอภิธรรมเนี่ยไปเตสน์หื้อแก่พุทธมารดาแม่เปิ้น เนี่ย อภิธรรมตี้เฮาเอาไปสวดศพเนี่ย กุสลาธัมมา อกุสลาธัมมา อัพยากตาธัมมา กตเมธัมมากุสลา ยัสมิงสมเย กัมมาวจรัง กุสลัญจิตตัง อุปปันนังโหติ นี่นะ เออ ตี้เฮาไปฟังอภิธรรม อภิธรรมนั่นนะ จึงเป๋นธรรมตี้พระพุทธเจ้านำเอาไปโปรดพุทธมารดา ไปโปรดแม่เปิ้น คือพระนางสิริมหามายา ตี้สวรรค์จั๊นดาวดึงส์ ก็ไปเตสน์อย่าง 3 เดือนก่อน ไปเตสน์เอาหยังไปเตสน์ล้ำเหลือ บนจั๊นฟ้านะมันบ่ใจ้เมิน ศรัทธาญาติโยม บนจั๊นฟ้าเนี่ย 100 ปี๋ของเมืองมนุษย์เฮาเต้ากับวันเดียวของเปิ้น ฉะนั้นก๋านตี้พระพุทธเจ้าเปิ้นไปเตสน์ธรรมโปรดแม่เปิ้นนะ ก็ใจ๊เวลาบ่เมิน ประมาณ 2-3 ชั่วโมงเนี่ย แต่ถ้าไปเป๋นเมืองมนุษย์ก็ไปละ 3 เดือน อันนี้นะ ศรัทธาญาติโยมต้องเข้าใจ๋นะ เออ พระพุทธเจ้าไปโปรดพระพุทธมารดา ไปโปรดแม่เปิ้นอย่างเมิน แต่เหมือนว่า 3 เดือนก่อนเอาหยังมาเตสน์ล้ำเหลืออะ ความจริงถ้าบนสวรรค์เนี่ยมันเมิน ประมาณสัก 2-3 ชั่วโมงได้นะกะ เออ 2-3 ชั่วโมง ยังบ่เถิงวันเตื้อ ยังบ่เถิงวันเตื้อ ตี้ 3 เดือนนั้น เมื่อครบไตรมาส วันออกพรรษา พระพุทธเจ้าเปิ้นก็ขออำลาพญาอินตา แน่ ขออำลาพญาอินทร์ พญาอินทร์ก็กล่าวกำอนุโมทนาสาธุตี้พระพุทธเจ้า บ่ใจ้แค่มาโปรดพุทธมารดา บ่ใจ้ก้ามาโปรดแม่เปิ้น แต่ได้โผดเตวดาทั่วหมื่นโลกธาตุจักรวาล ดู ตราบจ๋นเถิงพรหมโลก ดู ศรัทธาญาติโยม เปิ้นโปรดนะ พระพุทธเจ้าเปิ้นโปรด เปิ้นเตสน์ธรรม หื้อกับพุทธมารดา แล้วก็เตวบุตรเตวดาตลอดทั่วหมื่นโลกธาตุจักรวาล แล้วก็เถิงจั๊นพรหม ก็เปื้อเตวบุตรเตวดาตังหลาย นาคกุมภัณฑ์คันธัพพยักษ์ตังหลาย นาคกุมภัณฑ์คนธรรพ์ตังหลาย ก็ดี เตวบุตรเตวดาต่างๆ ก็ปากั๋นมาฟังก๋านเตสน์ธรรม คืออภิธรรมเจ็ดกัมภีร์ตี้เฮาไปสวดศพนั่นนะ เป๋นธรรมตี้พระพุทธเจ้าไปโปรดแม่เปิ้น เมื่อเสี้ยงออกพรรษาแล้ว วันจะแฮมค่ำ พระพุทธเจ้าเปิ้นก็ขอลาพระอินทร์ พระอินทร์ก็ โอ้ ขออนุโมทนาสาธุก๋านกับพระพุทธเจ้าตวยเน่อ พระพุทธเจ้าขอขอบคุณนี่เนาะ ถ้าอู้ต๋ามภาษาบ้านเฮานะ ขอขอบคุณพระพุทธเจ้าตี้ได้มาโปรดมาเตสน์โปรด หื้อเตวบุตรเตวดาตังหลาย ลางพ่องก็ได้เถิงโสดา ลางพ่องก็ได้เถิงสกิทาคา พ่องก็ได้เถิงอนาคามี บางพ่องก็ได้เถิงอรหันตา อี้นะ ขอบคุณเน่อ เยียะกะ แล้วพระพุทธเจ้าเปิ้นก็หื้อวิสุกรรมเตวบุตร แป๋งคันไดไว้สามขั้น แป๋งคันไดไว้สามล็อกสามตี้ เอาไว้ไหนพ่อง ตั้งแต่ดาวดึงส์ไปจ๋นเถิงเมืองสังกัสสะนคร เปิ้นแป๋งคันไดหื้อนะ พระอินทร์บอกหื้อเตวบุตร วิสุกรรมเตวบุตร เนรมิตคันไดไว้สามชนิด คือบันไดแก้ว บันไดเงิน บันไดคำ บันไดทองนะ ลงมาจาก มาเถิงเมืองสังกัสสะนคร คันไดนึ่งอันแล้วด้วยแก้วเจ็ดประก๋าน ก็ไว้ท่ามก๋าง คันไดนึ่งแล้วด้วยทองไว้ข้างขวา บันไดนึ่งแล้วด้วยเงินไว้ข้างซ้าย โอ้ มโหรีแตรสัง หมู่พรหมตังหลายก็ก๋างฉัตรลงมา บางพ่องก็จื้นสู้ บางพ่องก็ขับระบำ โห่ฮ้อง พระพุทธเจ้าก็อยู่ในระหว่างคันไดเจ็ดประก๋าน หมู่เตวดาตังหลายก็ปากั๋นลงมา โดยมีพญาอินทร์เป๋นหัวหน้า พ่องก็ตบมือ ดีดพิณคำ เป่าหอยสังข์ เปื้อว่ามาเป๋นบริวารของพุทธเจ้า แห่กั๋นลงมา อี้เต๊อะ เอาว่าแห่พระพุทธเจ้าลงมา ถ้าอู้ไปง่ายๆ ก็คือแห่พระพุทธเจ้าลงมา บรรดานาคกุมภัณฑ์ คนธรรพ์ตังหลาย ยักษ์ตังหลาย ก็เอาข้าวตอกดอกไม้ติ๊บมาปู๋จาพระพุทธเจ้า วันนั้นเป๋นวัน เปิ้นฮ้องว่าวันพระพุทธเจ้าเปิดโลก นรกสวรรค์เมืองมนุษย์ได้หันกั๋น นรกสวรรค์เมืองมนุษย์ได้หันกั๋น เหล่าตังในนรกตังหลาย ในหม้อนรกตังหลาย วันนั้นยมบาลหยุดลงโต้ษ บ่ลงโต้ษสัตว์ตี้อยู่ในหม้อนรก บ่ว่าขุมใด วันนั้นยมบาลเปิ้นจะงด บ่ทำโต้ษเขา บ่ทำโต้ษสัตว์เหล่านั้น ได้หันกั๋น หม้อนรกก็หัน เมืองคน เมืองคนก็หัน เมืองสวรรค์จั๊นฟ้าได้หันกั๋น เผลอๆ ได้อู้กั๋นกำฮู้ เออเนาะ เผลอๆ ได้อู้กั๋นกำฮู้ เป๋นจะใดอี้นะ ถ้าเป๋นคนใดไปเกิดเป๋นเตวดาก็หันกั๋น เออ คิงก็มาก้า เออ อี้เนาะ บ่ฮู้เปิ้นนะ อันนี้เฮาบ่ไปว่าเปิ้นละ ก็ลงมา ยามนั้นก็ เปิ้นจึงมีก๋านตักบาตรเทโว ก็คือพระมหาสารีบุตร ได้เริ่มตักบาตรเป๋นองค์แรก แล้วก็ต่อไปก็ศรัทธาสาธุชนตังหลาย แม้แต่วันนั้นพระอาทิตย์และก็พระจันทร์ก็มาไหว้พระพุทธเจ้า นี่มันเป๋นก๋านต่อเนื่องกั๋นนะ แล้วพระพุทธเจ้าเปิ้นก็ได้เล่าอานิสงส์ต๋ามผางผะตีดเดือนยี่เป็ง นี่วันหลังอาตมาจะเอาธรรมอานิสงส์ผะตีดมาเตสน์มาเล่าหื้อศรัทธาญาติโยมได้ฟังเนาะ อันนี้เฮาก็เอากั๋นคร่าวๆ อันนี้ตักบาตรเทโวโรหณะ ความหมายของตักบาตรเทโวโรหณะ ก็ศรัทธาสาธุชนก็ปากั๋นตักบาตร ข้าวสารอาหารแห้ง มาม่าปลากระป๋อง เออ จะไปลืมเอาเคแมนใส่ตวยเน่อ เออ เอาเคแมนใส่ตวย ว่าเล่นบ่ได้เน่อ ศรัทธาญาติโยม เออ เนาะ โอ้ ใส่หยัง เออ ว่าบ่ได้ เออ แต่มันก็ปัจจัยต่างๆ นั่นนะ เปิ้นก็เอาใส่ไป ข้าวสารอาหารแห้ง ตี้เน้นๆ ก็คือข้าวสารอาหารแห้งต่างๆ ปลากระป๋องพ่อง ปลากระป๋องพ่อง มาม่าพ่อง ตี้บ่าเดี่ยวนี่นะ ข้าวหนม ข้าวหนมแห้งนะ บ่ใจ้ข้าวหนมดิบนะ ข้าวหนมแห้ง ส่วนมากละจะเป๋นเยียะ ข้าวสารอาหารแห้ง ข้าวหนมดิบ เออ ข้าวหนมแห้งต่างๆ ข้าวหนมกรุบๆ กรอบๆ นั่นนะ กำว่าข้าวหนมแห้ง เอาอะหยังตี้พระสงฆ์องค์เจ้าได้ฉันไว้หลายวันหน้อย ก็เอาตักบาตรกั๋นต๋ามจารีตประเพณี แหม อันนี้ก็ได้เอามาเล่าหื้อกับศรัทธาญาติโยมได้ฟังกั๋นเนาะ วันนี้อาตมาก็จะเอาอานิสงส์ วันนั้นอาตมาได้เล่าเถิงอานิสงส์ก๋านตานผ้า แต่ว่ามันได้สองคลื่น ตี้ได้ฟังอยู่ ก็คือ คลื่นแม่ขะจานโมเดิร์นเรดิโอ แล้วก็คลื่นห้วยตองสัก แต่คลื่นอื่นบ่ได้ยิน เพราะว่าอาตมาวันนั้น เมื่อวันจันทร์ก่อนนะ อาตมาได้เล่ามาแล้วก็มีสองคลื่นตี้เปิ้นได้ฮับ เพราะว่าอาตมาแตนท่านพระครูปรัตน์ณัฐพงศ์ เมื่ออาตมาแตนท่านพระครูปรัตน์ณัฐพงศ์ก็ 6 โมงเถิง 2 ทุ่ม พอ 6 โมงเถิง 2 ทุ่มเนี่ยมันจะมีสองคลื่นสถานีตี้เปิ้นฮับสัญญาณ ก็คือแม่ขะจานโมเดิร์นเรดิโอ แล้วก็ห้วยตองสักเรดิโอ สองสถานี ศรัทธาญาติโยมคลื่นอื่นบ่ได้ยินน่ะเมาะ วันนี้อาตมาภาพก็จะเอามาลืม เถิงเรื่องอานิสงส์ต่างๆ ตี้จะเอามาเล่าสู่ศรัทธาญาติโยมได้ฟังในวันนี้ เอาอันแรกก่อนเนาะ อันนี้ก็อานิสงส์ก๋านตานผ้าจ๋ำนำพรรษา เนี่ย วันนี้เอา สถานีวิทยุห้วยตองสัก เปิ้นก็ว่าฟังมาแล้วนะ ก็คลื่นอื่นเปิ้นบ่ได้ฟัง เฮาก็จะไปต้องเอามาอู้หื้อศรัทธาญาติโยมได้ฟังกั๋นแถม นี่นะ ศรัทธาญาติโยมก็จะมีโอกาสตี้จะได้ฟังอาตมาเล่าไป เถิงแม้ว่ามันจะเก่า เอามาเล่าลืมๆ เล่าๆ ศรัทธาญาติโยมก็ยังว่าม่วนอยู่ ใผบ่ม่วนเฮาก็ว่าม่วนคนเดียว เออ เนาะ เอาละ อาตมาภาพจะเอาในเรื่องของอานิสงส์ก๋านตานผ้าจ๋ำนำพรรษา กำว่า ผ้าจ๋ำนำพรรษา เยียะหยังเปิ้นเถิงมีก๋านถวายผ้าจ๋ำนำพรรษา หรือว่าผ้าวสา เฮาฮ้องกั๋นว่าถวายผ้าวสาแด่ภิกษุสามเณร แด่ตุ๊เจ้าพระเณร เพราะหยัง เพราะว่าเปิ้นว่า พระเณรตี้เปิ้นจ๋ำพรรษาวัดนี้ เปิ้นได้อยู่ครบไตรมาส คือครบ 3 เดือนถ้วน บ่ไปไหน บ่ไปนอนค้างอ้างแรม แต่ถ้าจ๋ำเป๋นเปิ้นก็สันตหกรณี อย่างตี้อาตมาว่ามานักต่อนักละว่า กำว่าสันตหกรณี เฮาก็ลาไปได้ ถ้าว่ามีเหตุจ๋ำเป๋น จ๋ำเป๋นแต๊ๆ เนี่ย เปิ้นก็มีก๋านสันตหกรณี อย่างบ่าเดี่ยวนี้นะ เฮาจะไปไหน ถ้ามีก๋านจะไปนอนค้างอ้างแรมก็ยังได้สันตหกรณี สันตหกรณีอยู่ ถ้าออกพรรษาเมื่อใดถ้าอันนะ เฮาจะบ่ได้สันตหกรณี ศรัทธาญาติโยม ก็คือว่าตุ๊เจ้าตี้เปิ้นจ๋ำพรรษาอยู่ตลอด 3 เดือนเนี่ย โดยบ่ไปทะเลถลายตี้ไหนเนาะ อู้ง่ายๆ บ่ไปนอนค้างอ้างแรมตี้ไหน ถ้าบ่จ๋ำเป๋นนี่นะ เปิ้นก็จะมีก๋านหื้อเป๋นสินน้ำใจ๋ เป๋นน้ำยกนี่เนาะ เป๋นสินน้ำใจ๋ เป๋นรางวัลสำหรับพระเณร นะ ก็คือมีก๋านถวายผ้าจ๋ำนำพรรษา หรือว่าผ้าวสาวาสิกะ ผ้าวสาวาสิกะนั้น จะเป๋นผ้าจีวรก็ได้ ผ้าสบงก็ได้ สมัยบ่าเดี่ยวนี่มันง่าย ถามพระเณร พระเณรจะเอาหยัง พระเณรจะเอาหยัง ไปถามก่อน ถ้าว่าซื้อมาบ่ถูกเป้า พระเณร บางทีบางต๋นบางองค์เปิ้นบวชใหม่ก็บ่เข้าใจ๋ ทีก็บ่เอา โขด โขดหื้อจาวบ้าน ซื้อผ้าบ่ถูก ซื้อผ้าบ่ถูกกับตั๋วเก่า ซื้อผ้าบ่ถูกกับใจ๋ตั๋วเก่า เยียะ เปิ้นก็เลยบ่าเดี่ยวนี้เปิ้นก็มีก๋านถาม เออ เณรจะเอาผ้าหยัง เณรจะเอาผ้าจีวร ก็ซื้อจีวรหื้อเณรเหีย เณรจะเอาผ้าชุด ก็ซื้อหื้อเหีย บ่าเดี่ยวมันมีขายปะเลอะปะเต๋อ เณรจะเอาหยัง เอาผ้าตุ้มบ่ ผ้าคลุม เอาผ้าคลุมบ่ หนาวก็ได้ เอาอังสะก็ได้ เอาหยังก็ได้ บ่าเดี่ยวมันมี สมัยแต่ก่อนถ้าว่าจะเอาก็ต้องมีก๋านต่อ มีก๋านหยิบก๋านต่อ มีก๋านหยิบก๋านต่อสมัยก่อน ทีนี้ก็ว่า เป๋นรางวัล เป๋นสินน้ำใจ๋ตี้พระสงฆ์องค์เจ้าจ๋ำพรรษาครบในวัดแห่งนั้น เปิ้นก็จะมีก๋านป่าวฮ้องกั๋น สมัยก่อนก็เก็บ สมัยบ่าเดี่ยวนี้มันง่ายนะ เก็บตางค์กั๋น เก็บตางค์ไปจุจุจุหัวหมวด เถิงเวลาก็ไปซื้อผ้ามาตาน ก๋านตานผ้าก็แล้วแต่กาละเวลาตี้ศรัทธาญาติโยมจะก๋ำหนดขึ้นมา บางพ่องก็จะตานวันออกพรรษา ออกพรรษาก็ลวดตานเลย บางพ่องก็จะตานวันแฮม 8 ค่ำ บางพ่องก็จะตานวันเดือนเกี๋ยงดับ พ่องก็จะตานวันเดือนยี่เป็ง อันนี้ก็แล้วแต่แต่ละวัดแต่ละวาตี้เปิ้นจะก๋ำหนดก็ขึ้นมา จะตานเมื่อใดเมื่อใดนะ อย่างตี้อาตมาว่า อันนี้เฮาข้ามไปก่อนเนาะ จะเล่าเถิงประวัติของนางผู้นึ่งนะ จื้อว่านางมายทาสี นางมายทาสีเนี่ยเป๋นละอ่อนก๋ำพร้า ป้อแม่ต๋ายตั้งแต่น้อยมา เออ ด้วยเหตุว่าเนี่ยเปิ้นว่าคนตุ๊กข์ บ่มีน้องบ่มีปี้ ป้อแม่ต๋ายแล้ว บ่มีใผตี้จะกรุณา บ่มีใผตี้จะหื้อข้าวหื้อน้ำ แก่นางมายทาสี นางมายทาสีสู้ จะต๋า สู้กับดวงจะต๋าตั้งแต่น้อยจ๋นเถิงใหญ่ บ่มีปี้มีน้อง นางก็ไปเซาะหยวกกา เซาะต๋องกา ปี๋กา เอามาขายพ่อง เอามาแลกข้าวพ่อง เอามาต้มมาแก๋งกิ๋นพ่อง ก็ทำเป๋นอย่างเงี้ย แต่นางบ่เกยทุจริต นางบ่เกย ศีลของนางเนี่ยบริสุทธิ์เถิงห้าข้อ นางบ่เกยฆ่าสัตว์ บ่เกยลักของเปิ้น บ่เกยเล่นจู๊ใผ บ่เกยจุใผ หื้อตกเบี้ยเสียของ แล้วก็บ่เกยกิ๋นเหล้าเมายา นางฮักษาศีล เพราะป้อแม่เปิ้นสั่งไว้ น้อยเหย ถ้าป้อแม่ต๋ายแล้วมึงต้องเผชิญชีวิตอยู่คนเดียว ป้อแม่เปิ้นสอนไว้แล้วก็ป้อแม่เปิ้นต๋าย นางก็ถือไปอย่างนั้น ทั้งๆ ตี้นางเป๋นละอ่อน เมื่อนางจ๋นป้อใหญ่เป๋นสาว นางผู้นี้สู้เผชิญกับแดดฮ้อนลมฝน อยู่ลำพังคนเดียว อยู่ตูบน้อยมุงคา ศรัทธาญาติโยม บ่มีปี้มีน้อง บ่มีผ้านุ่งครัวใบ เสื้อผ้าปูดขาด เอาเข้าเหลือผ้าต้อย เหลือผ้าสบายอะ ผ้าตุ้มอะเนาะ โอ้ ง่าย เหลือผ้าตุ้มผืนเดียว เหลือผ้าสบายผืนเดียว นะ เหลือผ้าสบายผืนเดียว นางก็ไปเก็บเห็ด ยามเห็ดก็ไปเก็บเห็ดมาขายพ่อง เอามากิ๋นพ่อง แลกข้าวไปเป๋นวันๆ นั่นนะ เซาะหลัวพ่อง เซาะหลัวพ่อง เซาะหยังพ่อง ของป่าของหยังก็ปอเอามาแลกข้าวกิ๋น นางทำเป๋นอย่างเอี้ย มีอยู่วันนึ่ง สมัยแต่ก่อนเปิ้นใจ๊ล่ามป่าวเนาะ ศรัทธาญาติโยม เปิ้นใจ๊ล่ามไปป่าว บ่ได้ก่าวเครื่องต๋ามสาย บ่ได้เอายกหื้อป้อหลวงเหมือนบ่าเดี่ยวเนี่ย บ่าเดี่ยวนี่มันง่าย เขียนหื้อป้อหลวงเหีย หื้อกำนันเหีย ป้อหลวงกำนันก็จะประกาศ เปิ้นจะตานผ้าวาสานะครับ เอี้ย สมัยก่อนต้องใจ๊ล่ามไปป่าว วันพูกเปิ้นจะตานผ้าวาสาเนาะ เอี้ย สมัยก่อนเนาะ อย่างก๋านประชุม อย่างกระจ่างเต๊อะ ถ้าประชุมอย่างปู๋ล่ามไปแล้ว ยังบ่ตันกิ๋นข้าวแลงเต๊อะ หม้อข้าวต๋ามไฟนี่นะ ปู๋ล่ามไปละ กิ๋นข้าวแลงแล้วประชุมบ้านป้อหลวงเนาะ อันนี้เปิ้นฮ้องว่าป่าว ไปป่าว บ่ใจ้ไปก่าว ไปป่าว หัวบ้านต๊ายบ้านได้ยินหมดอะ ปู๋ล่ามไปประกาศไปป่าว หื้อเปิ้นฮู้ว่าวันเปิ้นจะมีประชุมกา เปิ้นจะมีหยังกา อันนี้เปิ้นก็ใจ๊ล่ามไปป่าว วันพูกเปิ้นจะตานผ้าวาสาเนาะ เอี้ย นางมายาทาสีก็ไปได้ยิน ก็ใค่ตานแต๊เนอ แต่ก็มากึ๊ดใจ๋ว่าเฮาจะเอาหยังมาตาน เฮาก็ตุ๊กข์ ข้าวจะเลี้ยงตั๋วเก่าก็บ่มี แต่ก็มีใจ๋ใค่ตาน จะเอาหยังไปตาน แต่ก็มากึ๊ดเถิงว่า ผ้าสบายเนี่ย ผ้าตุ้มเนี่ย เอาผ้าสบายไปตานดีกว่า หรือว่าผ้าต้อยนะ เปิ้นฮ้องผ้าต้อย ผ้าตุ้ม ผ้าสบายนี่นะ นางก็เลยซักผ้าต้อย ซักผ้าสบายเนี่ย เอาใบไม้นุ่ง ดู สมัยก่อนคนตุ๊กข์แต๊นะ ศรัทธาญาติโยม คนตุ๊กข์แต๊ตุ๊กข์ว่า อย่างอาตมาว่าวันนั้นนะ ถ้าใผบ่ได้กิ๋นข้าวกับเกลือ จะไปว่าตั๋วเก่าตุ๊กข์ คนใดได้กิ๋นข้าวกับเกลือ เถิงจะฮู้ตุ๊กข์ คนใดบ่ได้กิ๋นข้าวกับเกลือนี่แสดงว่า เฮาถามได้กิ๋นข้าวกับเกลือก่อเนี่ย ลุกลี้หัวมนแกวด แต่คนนั้นยังบ่ตุ๊กข์เตื้อ เออ จริงๆ อะ คนนั้นยังบ่ตุ๊กข์เตื้อ คนใดได้กิ๋นข้าวกับเกลือเนี่ย จะฮู้ว่าตุ๊กข์ หรือว่ากิ๋นข้าวสูนก๋อยอะ เออ อันนั้นน่ะ เถิงจะฮู้ว่าตุ๊กข์แต๊ๆ หาหมกนี่ ศรัทธาญาติโยม หาหมกนี่ เออ เปิ้นเอาหา ตั๋วหาเปิ้นหมกแล้วเปิ้นก็เอาไปต๋ำน้ำพริกเหีย ก็เหลือก้าไข่มันนะ เหลือเมือก เหลือไข่มันตี้ต๋องนั่นนะ เอาเข้าข้าวจี่ ถูผะเลิดไปผะเลิดมา จะปอต๋องปอเลื่อม ก็ได้กิ๋นอันนั้นน่ะ คนใดบ่ได้กิ๋นข้าวกับเกลือนี่จะไปว่าตั๋วเก่าตุ๊กข์ เออ มันเป๋นอย่างอี้ นางมายาทาสีเนี่ยก็ยังเอาใบไม้นุ่ง เพราะคนสมัยแต่ก่อนนี่ถ้าได้ตุ๊กข์ ตุ๊กข์ขนาด นางมายาทาสีเอาใบไม้มานุ่งแล้วก็เอาผ้าสบายไปตาน บางคนก็ว่าดี บางคนก็ว่า เออ อี่น้อยนี่มันใค่ตานแต๊ลู เออ มันเอาผ้ามันมาตานผ่อลอ เอาใบไม้นุ่ง บางคนก็เบ้ปากเข้า พุทธเจ้าเปิ้นก็เลยได้ตรัสกับพระอานนท์ว่า ดูก่อนอานนท์ แถม 7 วันนางกำพร้ามายทาสีจะได้ไปเป๋นใหญ่ จะได้ไปเป๋นอัครมเหสีของพระเจ้าพันธุมติราช ได้เป๋นใหญ่กว่านางสนม 16,000 นาง เมื่อได้เถิง 7 วันนะ เปิ้นเล่ากั๋นมาเถิงบุญนางมายทาสี พระเจ้าพันธุมติราช หรือว่าพญาพันธุมติราช ก็ไปเอานางมา ไปฮับเอานางมา นางก็ได้เป๋นใหญ่กว่านางสนมกำนัลจ๋ำนวน 16,000 นาง นางก็บ่ละซึ่งผลกิ๋นผลตาน นางก็ได้หื้อตาน เมื่อว่านางได้ต๋ายไปแล้ว นางก็ได้เอาจิตวิญญาณไปเป๋นนางฟ้านางสวรรค์ จ๋นตราบทุกวันนี้ แน่ อันนี้คือก๋านถวายผ้าจ๋ำนำพรรษาแด่ภิกษุสามเณรตังหลาย อันเนี้ย แม้แต่ผ้าต้อยบ่ได้ก็ยังถือว่าได้บุญนะ อันนี้ผ้าต้อยเนาะ กำเดียวอาตมาก็จะเอาเรื่องของถวายตานผ้าต้อยหรือว่าผ้าตุ้ม แล้วก็ลวดเถิงอานิสงส์ตานแก็บ ก็เดี๋ยวอาตมาจะเอามาเล่าแถมรอบนึ่งเนาะ เพราะจะเล่าต๋อนนี้ เวลามันหมิ่นเหม่ละ เวลาช่วงแรกมันจะบ่ปอ ถ้าเอามาเล่ากำเดียว ช่วงตี้สองก้อยมาเล่าเนาะ ช่วงตี้สองก้อยเอามาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋นว่า อานิสงส์ตานแก็บเป๋นจาใด อานิสงส์ตานผ้าต้อยเป๋นจาใด มันบ่ตานละ ก็น่ากะ เวลาก็เหลือแถมหน้อยอยู่เนาะ ศรัทธาญาติโยม เฮาก็จะเอาเรื่องของจายตุ๊กตะก่อนเนาะ อู้ไปสักหน้อย ก็เดี๋ยวก้อยมาต่อท่อนตี้สอง ป้อจายตุ๊กตะคนนี้ก็เหมือนกั๋น เกิดมาก็ตุ๊ก ป้อแม่ต๋ายละเหมือนกั๋นนะ ก็หากิ๋นเมาะแลงเมาะงาย บ่ได้หัน บ่ได้กิ๋นจิ๊นน่ะ บ่ได้กิ๋นจิ๊น บ่ได้กิ๋นป๋า เซาะหากิ๋นก้ากุ้ง บ่ใจ้ก้า บ่ได้เซาะหา บ่ได้เกยได้กิ๋นจิ๊นกิ๋นป๋า กิ๋นก้าผักก้าไม้ เซาะหากิ๋นหน่อพ่อง เซาะหากิ๋นเห็ดพ่อง ข้าวยังบ่ได้กับนะ ต้มกิ๋นอะหยังไปปอประทัง กิ๋นก๋วยกิ๋นมันไปอั้นนะ ศรัทธาญาติโยมว่า น่าอินดูมัน มันตุ๊ก แล้วก็มีผ้าเนี่ย มีก้าผ้าต้อยผืนเดียวเหมือนกั๋นนะ ผ้าสบายผืนเดียวเหมือนกับเรื่องของนางมายทาสีเหมือนกั๋น มีครั้งนึ่งเศรษฐี สมัยก่อนเปิ้นบ่ได้ฮ้องป้อเศรษฐี สมัยก่อนเปิ้นฮ้องป้อเลี้ยง คนใดมีเงินมีทองเปิ้นฮ้องป้อเลี้ยง ป้อเศรษฐีเนี่ย ก่ำลังจะนำผ้าป่าไปตาน เมื่อจะนำผ้าป่าไปตานกับวัด จะตานเต้าใดบ่ฮู้มันนะ ตั้งใจ๋ว่าจะตานผ้าป่า โอ้ เปิ้นก็ฮ้างแต๊เนอ มีต้นผ้าป่า มีครัวตาน สมัยก่อนแป๋งจองหลิ่งเนาะ จองหลิ่งตี้เปิ้นหามหัวหามต๊ายนั่นนะ จองหลิ่งตี้เปิ้นแป๋งเอาครัวใส่ในหั้นนะ หามหัวหามต๊าย แล้วมีต้นผ้าป่า ยอยขึ้นไปอะ ทีนี้ก็ไปก๋ายระหว่างบ้านของจายตุ๊กตะ จายตุ๊กตะก็ออกมาผ่อเปิ้นพ่อง เปิ้นแห่ตึงมองตึงมองเนาะ ก็ไปผ่อเปิ้น น่าเลื่อมใสแต๊ๆ ลู เปิ้นมีเงินเปิ้นตาน เปิ้นมีเงินเปิ้นตานผ้าป่า เฮาบ่มีเงินจะตานผ้าป่า ใค่ตานกับเปิ้นบ่มีเงิน ก็เลยไปนั่งไห้ ก็เลยป้อจายคนนี้ก็เลยไปนั่งไห้ ไปไห้อยู่ใก้ๆ ครัวตานของปู่เศรษฐี ปู่เศรษฐีก็โขด บ่าห่านี่ มาขัดขวางบุญ กูจะไปตานผ้าป่า นาดมาไห้ สุมาเต๊อะ มันไห้หาป้อมันหยัง ว่าแล้วก็บุบก็ตี๋ป้อจายคนนั้น ฮะ กูจะไปตานผ้าป่าหื้อหยัง หื้อหาป้อมึง เออ ด่าด้วยกำหยาบๆ คายๆ เตะ กิ้งกะลอบกะลอบ ศรัทธาญาติโยม เตะป้อจายคนนั้นไป บ่หื้อบริวารจ้วยกั๋นเตะ เหลือบ่ต้อกั๋นเน่อ เออ เหลือเปิ้นเล่นบ่ต้อกั๋นเน่อ อย่าหื้อมันตก มาตางนี้ เด้งตางนี้ เด้งตางนี้ เออ ถ้า เออ เหลือเปิ้นเตะบ่ต้อ ศรัทธาญาติโยม โอ้ เอ็นดู ไอ้ตั๋วน้อยนั้น ไอ้ตุ๊กตานี่ ไห้อือๆ ไหว้ป้อเศรษฐี ก็เปิ้นไหว้ ฮะ มึงปลุกพระสู้กา แน่ คันเปิ้นมือปัด ฮะ มึงหื้อสู้บ่ โอ้ อย่างอี้ก็แต่ อี้ก็แลกไฟต๋ากับคนแก่นได้กั๋นเนาะ เออ อ่ะ ก่ำลังม่วนเนาะ กะเดี๋ยวเน่อ กะเดี๋ยวช่วงตี้สองดีกว่าเนาะ เนี่ย อาตมาว่ามันว่าแล้วมันมันนะ มันจะหมดเวลาโดยตี้บ่ตันมึงนะเนาะ กำเดียวเน่อ จะไปฟั่งหนีไปไหนเตี้ย จะไปฟั่งหนีไปไหนเตี้ย กำเดียวก้อยมาปะอาตมารอบตี้สอง กะเดี๋ยวก้อยมาปะอาตมาช่วงตี้สอง ขออาตมาได้พักกิ๋นน้ำกิ๋นท่ากำเดียวก่อนเน่อ เออ ได้พักกิ๋นน้ำกิ๋นท่าก่อน แล้วกะเดี๋ยวอาตมาจะมาปะศรัทธาญาติโยมช่วงตี้สองของรายการสารธรรมยามบ่ายยามแลง ก็รอกำเดียวเน่อ เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น ติดตั๋วเมื่อต๋าย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย มาถึงช่วงที่สองของรายก๋าน สารธรรมยามบ่ายยามแลง ซึ่งวันนี้อาตมาภาพ ก็ได้มาแตนท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม วันนี้ก็มาแตนเปิ้น แล้วก็จะได้มานำเอาสาระต่างๆ มาอู้มาจ๋าสู่ศรัทธาญาติโยม เอาวันตี้ 26 พฤศจิกาเน่อ ศรัทธาญาติโยม วันตี้ 26 พฤศจิกานี่ก็ตรงกับเดือนยี่เหนือ เดือน 12 ใต้ ขึ้น 14 ค่ำ นี่ก็วัดอาตมาภาพ ก็จะได้มีก๋านทอดกฐินเนาะ กรุงเทพฯ เชียงใหม่ ลำพูน กรุงเทพฯ เชียงใหม่ ลำพูน ก็จะมาทอดกฐินตี้วัดอาตมาวันตี้ 26 ฉะนั้นเจิญจวนคณะศรัทธาญาติโยม ใผจะมาฮ่วมก๋องบุญกั๋นก็ได้ หรือว่าใผจะมาฮับเป๋นเจ้าภาพกฐินตวยกั๋น จ๋ำนวน 999 ก๋อง ก๋องละ 199 บาท ก๋องละ 199 บาท ใผจะฮับก็แจ้งตี้อาตมาได้เน่อ แต่ว่าเป๋นหลังไมค์เน่อ หน้าไมค์อาตมาบ่ฮับ หน้าไมค์นี่อาตมาบ่ฮับ เพราะว่ามันจะกิ๋นเวลาศรัทธาเปิ้นโทรเข้ามา ฉะนั้นถ้าว่าใผจะฮ่วมบุญกับอาตมาก็แจ้งตี้หลังไมค์ 089 214 0135 หรือว่า 083-761-1775 สองเบอร์เนี่ยเน่อ ตี้ติดต่อกับอาตมาว่า อยากจะฮ่วมกฐิน อยากจะฮ่วมเป๋นเจ้าภาพตวยกั๋นก็ได้ อันนี้ก็สุดแต่ศรัทธาญาติโยมเนาะ เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ก็มาเล่าเถิงจายตุ๊กตะตานผ้าต้อยเนาะ ทีนี้ปู่เศรษฐีก็บุบก็ตี๋มัน เมื่อปู่เศรษฐีบุบตี๋มันก็ไห้ ปู่เศรษฐีก็ ไป แห่ไป อี้เหรอ แห่ผ้าป่าไป ป้อจายคนนั้นก็ด้วยมีจิตใจ๋ตี้แน่วแน่ใค่ตาน แต่จะเอาอะหยังตาน เมื่อบ่มีหยังก็สละผ้าต้อยแหละ เอาใบไม้นุ่งเหมือนกั๋นนะ ศรัทธาญาติโยม เอาใบไม้นุ่ง ก็เอาผ้าต้อยเนี่ยโยนขึ้นตี้ครัวตานของปู่เศรษฐี โดยตี้ปู่เศรษฐีบ่ฮู้ พอเปิ้นแห่ผ่านมาก็เอาผ้าต้อยเนี่ย ผ้าตุ้มเนี่ยนะ โยนขึ้นไปตี้ต้นครัวตาน ปรากฏว่าเกิดอัศจรรย์ว่ะ ศรัทธาญาติโยม เกิดอัศจรรย์ เกิดฟ้าฮ้อง แผ่นดินไหวหวั่นสะต๊านลั่นไปทั่ว ฝนตกฟ้าฮ้อง ฝนตกฟ้าฮ้อง โอ้ บรรดาสัตว์ตังหลาย เช่นว่าจะเข็บ แมงป่อง งูเงี้ยวเขี้ยวขอ สัตว์ตี้มีตี๋น ก็ใจ๊ตี๋นไหว้อนุโมทนา กราบ ใจ๊ตี๋นตั๋วเก่าไหว้แล้วก็กราบ ส่วนสัตว์ตี้บ่มีตี๋น ก็ใจ๊ผงกหัวแสดงความเคารพในผลตานของจายตุ๊กตะนั้น ในยามนั้นปู่เศรษฐีก็กระยิมยิ้มย่อง ปู่เศรษฐีก็กระยิมยิ้มย่องในใจ๋ว่า โอ้ ผลบุญเฮาเนี่ยกะแหนได้ตานผ้าป่า เถิงได้มีสัตว์ตังหลายมาอนุโมทนาสาธุก๋านผ่อลอ เฮ้ อันนี้ผลบุญของเฮาลู่ อี้วะ จายคนนั้นก็ไปตั๋วเปิ้นนะ จายคนนั้นก็ลักไปตั๋วเปิ้น ถ้าเศรษฐีหัน เศรษฐีก็จะต้องเตะต้องตี๋ ก็ลักไปตั๋วเปิ้น พอไปเถิงวัด พอเข้าในประตู๋วิหาร ปรากฏว่าตุ๊เจ้าได้กวักมือเจ้าตุ๊กตะ ตุ๊เจ้าเจ้าอาวาสนั่นนะ กวักมือเจ้าตุ๊กตะ ว่า โอ้ โยมมาเพะ มาเพะ มาเพะ มา เข้ามา มานั่งตังหน้า โอ้ โยมนี่สละตานแต๊เนาะ บ่มีหยังก็สละตาน ผ้าเป๋นตานห่อ ยอมเอาใบไม้นุ่งเนาะโยมเนาะ มาตังเพะ มาตังเพะ วะ โยมตานผ้าป่า โยมบ่มีเงินสักบาท โยมสามารถตานผ้าป่าได้แต๊วะ ป้อเศรษฐี ปู่เศรษฐีนี่ก็โขด โอ้ ผมนะ ต้าน ผมนะเป๋นคนตานผ้าป่า มันไปมีหยัง โอ้ มาเพะ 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 อี้ลอ โอ้ อนุโมทนากับโยมเน่อ โยมได้ตานผ้าป่าก๋วย เถิงแม้โยมเนี่ยเป๋นจายตุ๊กตานุ่งใบไม้ แต่โยมก็มีใจ๋ศรัทธาตานผ้าป่า มาเพะ มาเพะ ทำหื้อปู่เศรษฐีก็เกียด ตุ๊ ผมนะ ผ้าป่านี่เป๋นของผมนะ บ่ใจ้ของมัน วะ ตุ๊เจ้าเปิ้นก็ยังยืนยันนั่นนะ มาเพะโยม มานั่งหน้า นั่งหน้า มานั่งตังหน้าเพะ ประเคนขันศีล โอ้ อนุโมทนาตวยเน่อโยมเน่อ โยมสละเข้าของหื้อเป๋นตานตั้งเป๋นก๋องผ้าป่ามาวะ โอยเนาะ เศรษฐีก็มิ่งล่ะ โอย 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 ก็แฮ่นะ ตุ๊แฮ่นี่อย่างใดเนี่ย ก็ได้จะได้หยอกแล้วนี่ นี่จะได้หวดหื้อตุ๊นี่แล้วเนี่ย ได้ตี๋กั๋นแน่ก้า ตุ๊เจ้าเปิ้นก็เลยอธิบายว่า โยม โยมด่าอาตมาทั้งตี้โยมมาตานเนี่ยนะ โยมยังก๋ายวาจ๋าใจ๋โยมยังบ่เรียบร้อย แล้วเปิ้นบ่มีหยังตาน โยมก็ไปเตะไปตี๋เปิ้น และอย่างอี้โยมบ่ได้บุญจากไหน บ่ได้บุญมาจากไหน ป้อจายคนนี้เปิ้นสละผ้านุ่งเป๋นตาน เปิ้นได้บุญนักเหลือโยมก่อน สิ่งตี้โยมภาคภูมิใจ๋ว่าบรรดาสัตว์ตังหลายตี้มีตี๋นก็เอาตี๋นไหว้ ตี้บ่มีตี๋นก็ผงกหัวแสดงความเคารพนั้น บ่ใจ้ผลบุญของโยมเน่อ เป๋นผลบุญของโยมคนนี้ เปิ้นสละตาน แล้วก็เปิ้นเงียบด้วยก๋ายวาจ๋าใจ๋เปิ้นเรียบร้อย ส่วนโยมน่ะ บ่มีความเรียบร้อย โยมจึงบ่ได้บุญวะ โอ้ เฮาตานแต๊ตานว่า เฮายังบ่ได้บุญเตื้อ บ่ได้ เพราะว่าก๋ายวาจ๋าใจ๋ของโยมยังบ่เรียบร้อย ดู ศรัทธาญาติโยม ก็เลยขอซื้อบุญกับป้อจายคนนั้น ซื้อบุญแล้วก็แบ่งบ้านแบ่งจอง แบ่งทรัพย์สินเงินทองหื้อเกิ่งนึ่ง นะ เมินเข้าเมินเข้าก็เลยหันว่า โอ้ เฮาบ่ไหวละ จะต้องเอาหื้อคนนี้ ป้อจายคนนี้ ก็ได้สละบ้านจอง สละทรัพย์สมบัติต่างๆ หื้อป้อจายคนนั้นได้ครอบครองเป๋นเศรษฐีไป ในตี้สุดป้อจาย อันนี้ก็อานิสงส์ได้ตานผ้าสไบหรือว่าผ้าต้อยเหมือนกั๋น ศรัทธาญาติโยมเนาะ อันนี้ก็อู้หื้อศรัทธาญาติโยมนะ แล้วมีแถมเรื่องนึ่ง วันนั้นอาตมาได้เล่ามาสามเรื่องนะ อานิสงส์ตานแกบ อานิสงส์ตานแกบ ศรัทธาญาติโยม อันนี้อาตมาอาจจะเกยเอามาเล่าพ่องละ แต่ว่าญาติโยมพ่องเปิ้นก็ยังใค่ฟังอยู่ หรือว่าพ่องก็บ่ได้ฟังเตื้อ อานิสงส์อันตานแกบ สมัยก่อน พระพุทธเจ้าของเฮา เปิ้นเกิดเป๋นละอ่อนนะ จื้อว่าเสนกะกุมาร อันนี้นะ สมัยพุทธเจ้าของเฮาแล้วนะ เปิ้นได้เกิดเป๋นเจ้าเสนกะกุมาร เป๋นหัวหน้าใหญ่ของละอ่อนตังหลาย แต่ในบ้านในจองของเสนกะก็บ่ได้ร่ำรวยหยัง ก็ตุ๊กนะ คนแต่ก่อนตุ๊ก ติดดินติดทรายเนาะ มีตูบตะยอบตะแยบ ละอ่อนคนนั้นเข้าแจ้งมา ก็ปากั๋นเล่นขายครัวพ่อง นี่ เล่นขายครัว บางตี้เปิ้นฮ้องว่าเล่นอ่องเนาะ เล่นขายครัว เล่นขายของกั๋น แล้วก็มีก๋านปั้นพระเจ้าเนาะ ปั้นพระเจ้า แป๋งโบสถ์แป๋งวิหาร เอาขี้เปอะขี้ดินนะมาปั้นมาแป๋ง แล้วก็มีจัดงานฉลองโด จัดงานปอยหลวง นี่ อันนี้เสนกะเป๋นคนวาง เจ้าเสนกะกุมารเป๋นคนวางไว้ เฮาจะมีก๋านเป๊กตุ๊เจ้าบวชเณรน้อย บ่มีก๊องมีกองก็เปียแกลลอนเหียหน่อย เปียจาน เอามาเคาะแป๋งก๊องแป๋งหยังเนาะ เออ ก็จะเป๋นอันม่วนอันงันเขานะ ต๋ามภาษาละอ่อน ทีนี้ตุ๊เจ้า ทีนี้หมู่ละอ่อนหมู่เนี้ย ก็เอาแกบมาปั้นนะ เอาแกบมาผสมน้ำ แกบหรือว่ารำนี่นะ รำข้าวนี่นะ หรือว่าปี้น้องยองเฮาฮ้องว่ารำนี่เนาะ บ้านเฮาฮ้องว่าแกบ แกบตี้เฮาเกือข้าวหมูเนี่ย แกบเกือข้าวหมู แกบเกือข้าวเป็ดเนี่ย โอ้ ละอ่อนหมู่นี้ก็เอาแกบมาขยำ ขยำ เอาแกบมาผสมน้ำ แล้วมาขยำปั้นเป๋นลูก เป๋นลูก เออ เขาก็ทำทีจะเอามาใส่บาตรพระน้อย เอาหม้อเหียเนาะ พระน้อยแต่งก๋ำหม้อเหียเนาะ ทีนี้จะเอาใส่บาตร สมมุติว่าเป๋นบาตรอี้นะ ก๋ำไป ทีนี้ก็มีตุ๊เจ้ารูปนึ่ง ตุ๊เจ้าหลายรูปมาบิณฑบาต มาตั๊ดหน้าบ้าน ตั๊ดตี้ละอ่อนเล่นกั๋นปอดี โอ้ ละอ่อนหมู่นั้นก็ไปขอข้าวตี้แม่เขา ป้อแม่เขา ป้อแม่เขาก็บ่หื้อ เออ ห้ามมาคดข้าวนี่เน่อ มือมีก้าขี้เปอะขี้โละ บ่หื้อ บ่หื้อข้าว ว่าขอเข้าไปใส่บาตรหื้อตุ๊เจ้าหน้อยเดียวบ่ได้แม่ แต่ว่าป้อแม่ของละอ่อนเหล่านั้นน่ะ บ่หื้อ บอกว่าบ่หื้อเข้าแก่ละอ่อนหมู่นั้น ทีนี้ละอ่อนหมู่นั้นก็เยียะใด ด้วยใจ๋ใค่ตานน่ะ ด้วยใจ๋ใค่ใส่บาตร ป้อแม่ก็บ่ยอมหื้อเข้า จะไปหาผลหมากรากไม้อันใดก็บ่จ้างจะไปหา ก็เลยจวนกั๋นเอาแกบใส่บาตรหื้อตุ๊เจ้า แกบปั้นนั่นนะ แกบตี้เขาปั้นเป๋นลูกเป๋นลูก เอาแกบใส่บาตรหื้อตุ๊เจ้า ตุ๊เจ้าตังหลาย บ่หื้อใส่ ตุ๊เจ้าไปกั๋นหลายต๋นลูก บ่หื้อใส่ ปิดบาตร บอกว่าถ้าเอาแกบใส่บ่หื้อใส่ ทีนี้ก็มีตุ๊เจ้ารูปนึ่ง ตุ๊เจ้าต๋นนึ่ง เปิ้นก็เอ็นดูละอ่อน ใค่สงเคราะห์ละอ่อน ตุ๊เจ้ารูปนี้ก็เลยไขบาตรหื้อละอ่อน ละอ่อนก็ปากั๋นเอาแกบใส่บาตร เมื่อละอ่อนเอาแกบใส่บาตร เหล่าตุ๊เจ้าตังหลายก็ปากั๋นเยาะเย้ย ปากั๋นเยาะเย้ยตุ๊เจ้ารูปนั้นว่า โอ้ ท่านหมู ท่านกิ๋นแกบเน่อ ฉันแกบเน่อ เป๋นหมูเน่อท่านเน่อ โอ้ บ่ได้ความเน่อ เป๋นคนตึงเตื้อจะได้กิ๋นแกบเป๋นหมูลูกท่านหมู ว่าหื้อ ตุ๊เจ้ารูปนี้ก็หน้าเบ้วะเนาะ ก็กึ๊ดว่า เอาละ กะเดี๋ยวก็ก้อยเอาไปเทหื้อป๋ากิ๋น แกบนี่ บ่เอา ด้วยใจ๋ใค่สงเคราะห์ละอ่อน ก็เลยสงเคราะห์ละอ่อน ก็เลยเอาแกบปั้นใส่บาตร ใส่บาตร เต็มบาตร บรรดาตุ๊เจ้าเหล่านั้นก็เซย เณรก็เซย ตุ๊ปี้หมู ตุ๊ปี้หมูเนาะ ตุ๊ปี้ได้ฉันแกบเน่อ ไปมาฉันข้าวตวยผมเขา ว่าต่างๆ นานาเนาะ ว่าหื้อตุ๊เจ้ารูปนั้น ตุ๊เจ้ารูปนั้นก็ อ้อ จะถอกขว้างเน่อ จะเทขว้างเน่อ ก็อินดูละอ่อนเนี่ยเมาะ อดใจ๋ว่าไปเถิงวัดก่อน ไปเถิงวัดแล้วจะเทขว้าง เหล่าตุ๊เจ้าตังหลายก็เยาะเย้ย เวลาจาวบ้านเปิ้นมาใส่บาตรก็ เอ้า ท่านนี่เป๋นหมู ญาติโยม ท่านนี่เปิ้นฉันแกบ เปิ้นบ่ฉันข้าว เยียะ จาวบ้านตี้เปิ้นฮู้เปิ้นก็บ่ว่าหยัง จาวบ้านตี้ส่วนตี้บ่ฮู้ก็ปากั๋นเซย ปากั๋นว่าตุ๊เจ้านี่ก็ โอ้ บอกบุญบ่ฮับ บอกบุญบ่ฮับ จะไปมาฉันตวยผมเขาเน่อ ฉันแกบหั้นเน่อ ฮ่า ทำหื้อตุ๊เจ้ารูปนี้ได้ฮับความอับอาย กาว่าไปเถิงวัดเนี่ย กำเดียวเต๊อะ กำเดียวจะเอาไปเทหื้อป๋ากิ๋น เอกอะ ตั้งใจ๋ไว้แล้วลอ โอ้ ศรัทธาญาติโยม พอมาเถิงวัดก็โป่งบาตรลง โป่งบาตรลงแล้วก็ไปล้างมือเนาะ ไปล้างมือล้างเท้าเรียบร้อยแล้วก็ปิ๊กมา กาว่าจะไขจะเอาแกบเนี่ยไปเท พอเปิดบาตรเต้าอั้นนะ ศรัทธาญาติโยม ปรากฏว่าในบาตรนั้นเป๋นข้าวสวย เป๋นข้าวสวยและส่งกลิ่นหอม ส่งกลิ่นหอมไปทั่วเมืองสาวัตถี ดู ศรัทธาญาติโยมว่า อันนี้นะ อานิสงส์ก๋านตานแกบของละอ่อนนี่นะ ตุ๊เจ้านี่ก็คือว่าจะเอาแกบไปขว้างละ แต่ปรากฏว่าพอไขบาตร กลิ่นข้าวก็ปุ้งกระจายทั่วเมืองสาวัตถี จาวบ้านจาวเมืองก็ได้กลิ่นหอมตี้บ่เกยสัมผัสมาก่อน มันจะหอมหม่องใดบ่ฮู้อะ เป๋นข้าวสวยตี้ฮ้อนหอมกรุ่น กลิ่นข้าวนี้ยังไปขึ้นเถิงสรวงสวรรค์จั๊นฟ้าปู้นน่ะ เถิงพระพรหมปู้นน่ะ เถิงเมืองพรหมปู้นว่ะ กลิ่นข้าวนี่นะ กลิ่นข้าวสวยนี่ โอ้ เหล่าพรหม เหล่าพญาอินทร์ พญาพรหม ก็ลงมาถามตุ๊เจ้าว่า ต้านไปได้ข้าวจากโยมคนไหน กลิ่นข้าวมันเถิงมาหอมแต๊หอมว่า ตุ๊เจ้าก็บอกว่า บ่ได้ไปเอาข้าวจากญาติโยมตี้ไหน วันนี้ละอ่อนใส่บาตร แต่เขาเอาแกบใส่บาตร ทีแรกอาตมาว่าจะเอาไปขว้างละ แต่พอมาเปิดปรากฏว่ามันก๋ายเป๋นข้าวสวย แล้วก็ส่งกลิ่นหอมเหมือนตี้ต้านเขาได้สัมผัสนี่แหละ เหล่าตุ๊เจ้า เหล่าตี้เซยนั่นนะ ก็เข้าไปขอ เอ๊ะ เป๋นเฮา เฮาบ่หื้อลู เนาะ เฮาบ่หื้อลู ว่าหื้อเปิ้นนี่ ตุ๊เจ้าตังหลายก็ไปขอหน้อยแล้วต้าน ขอหน้อยแล้วต้าน ได้กิ๋นหน้อยก็อิ่มละ ข้าวนั้นเป๋นข้าวติ๊บ โอ้ ปากั๋นขอโต้ษขอโพยตุ๊เจ้ารูปนั้น ขอโต้ษขอโพยตี้ได้ว่า ทีนี้ก็ย้อนมาเถิงละอ่อน ละอ่อนเหล่านั้นพอเถิงเล่นกั๋นก้ายแล้วก็อยากกิ๋นข้าว ไปขอข้าวกับป้อแม่ ป้อแม่กลับปฏิเสธบ่หื้อข้าว บอกจะไปมากิ๋นอย่างนี้ บ่มีหยังหื้อกิ๋น ปุ้น สูมันเจื้อไอ้เสนกะ อยากจะกิ๋นข้าวก็ไปปุ้นเต๊อะ ไปบ้านไอ้เสนกะปุ้น จะไปมากิ๋นข้าวนี่ บ่หื้อ บ่มี เถิงมีก็บ่หื้อ สูชอบเล่นกั๋นนัก ชอบเล่นกั๋นหนา เอาไอ้เสนกะเป๋นหัวโจก เอาไอ้เสนกะเป๋นหัวหน้า ไปกิ๋นบ้านบ่าเสนกะปุ้น จะไปมากิ๋นนี่ ละอ่อนนั้นนะก็ผิดหวัง อยากกิ๋นข้าว หน้าหิ้วกิ้วขมวด อยากกิ๋นข้าว ยามนั้น หน่อโพธิสัตว์เจ้าตี้เป๋นไอ้เสนกะก็บอกว่า เอา ไปบ้านอ้ายไป ป้อแม่สูบ่หื้อข้าวก็บ่เป๋นหยัง ไปบ้านอ้าย เจ้าเสนกะก็เลยปาละอ่อนหมู่นั้นไปตี้บ้าน ไปถามแม่ แม่ ผมอยากกิ๋นข้าว ผมบ่ได้กิ๋นข้าวสักคนแม่เหย ยามนั้นส่วนว่าแม่ของเจ้าเสนกะก็บ่มีข้าวเหมือนกั๋น แต่บ่มีข้าวเหมือนกั๋นนะ บ่มีหยังสักอย่าง เพราะว่าตุ๊กข์ ครั้นจะปฏิเสธละอ่อน ก็เอ็นดูละอ่อน ครั้นว่าจะหื้อก็บ่มีข้าวหื้อ ก็เลยบอกว่า เออ เอาลูกเขา เอาอย่างอี้ดีกว่าเนาะ ลูกไปตี้ปื๊นกะล่าง หรือว่าใต้ถุนบ้านก็แล้วกั๋นเนาะ ไปตี้แจ่งเสาหั้น แม่ฝังข้าวไว้ตี้แจ่งเสาหั้น ไปขุดเอาเต๊อะ ตั้งใจ๋ว่าจะกำราบละอ่อนหมู่นี้ตวย ในฐานตี้เล่นบ่ฮู้เวล่ำเวลา แล้วก็ปรากฏว่าข้าวก็บ่มี แต่ก็เอ็นดูละอ่อนก็บ่เอ็นดู เพราะละอ่อนบ่มีข้าวกิ๋น ก็เลยไปขุดตี้ปื๊นตูบนะ ปื๊นตูบหรือว่าปื๊นกะล่าง ใต้ถุนบ้าน ไปขุดอยู่ตี้แจ่งเสามงคลว่า ศรัทธาญาติโยม พอไปขุด ไอ้เสนกะเอาเสียมมาขุดผ่อ ปรากฏว่าเป๋นข้าว เป๋นอาหาร ส่งกลิ่นหอมกรุ่น มีเต็มทั่วไปว่ะ ไอ้เสนกะก็ได้แบ่งข้าวหื้อกับละอ่อนตังหลาย แล้วก็จ๋นเถิงป้อแม่ของไอ้เสนกะก็ได้กิ๋นตวย อันนี้ก็คืออานิสงส์ก๋านตานแก็บ เอ๊ะ เฮาจะใส่บาตรได้วะฮะ เฮากั๋วเนาะ วันพูกวันฮือ เฮาไปบิณฑบาตนี่ เฮากั๋วเหมือนกั๋นเนาะ เฮากั๋วเขาเอาแก็บใส่ โอ้ มันบ่ใจ้เหมือนในอดีตของพระพุทธเจ้าเน่อเนาะ จะไปเอาแก็บใส่บาตรหื้อกั๋นเน่อ เออเนาะ อันนี้อานิสงส์ก๋านตานแก็บ ศรัทธาญาติโยมสาธุชนตังหลาย อาตมาก็ใจ๊เวลาเนี่ยเอามาเล่ากับศรัทธาญาติโยม หื้อได้ม่วนได้งานกั๋นเนาะ เออ กำอันใดมันเล่นไปพ่อง แต๊ไปพ่อง จะไปถือไปตือกั๋นเต๊อะเน่อ อาตมาก็เล่นไปพ่อง อ่ะ ต๋อนนี้ก็เวลาอาตมายังเหลือจะนักอยู่ วันนี้ก็ ต๋อนนี้ก็ 4 โมงกับ 24 นาที อ่ะ อาตมาก็อยู่คนเดียว เออ เจเจก็ไปอาบน้ำปุ้น ละอาตมาอยู่นี่คนเดียว เออ บ่มีหยัง อาตมาเล่นละครก่อนกั๋นเนาะ วันนี้นะ เอาละครมาเล่นเนี่ยกำ แก้ง่อมแก้เหงา แก้เบาสมอง ศรัทธาญาติโยมเฮามันเครียดมาแต่ละวัน เครียดเรื่องก๋าน เครียดเรื่องงาน เครียดเรื่องตางบ้าน เครียดสารพัดเรื่องเครียด ฉะนั้นเฮามาคลายเครียดกั๋น มาฟังละครพ่องก็แล้วกั๋น พ่องก็บอก โอ้ เอาสาระก็ปอกะ บ่ถ้าเล่นละครนะมันบ่มีสาระ เออ เอาเบาสมองไปพ่อง เมื่อเล่นก็เล่น แต่อาตมาบ่เล่นหื้อกลุ่มนึ่งกลุ่มใด หรือว่าคนนึ่งคนใดหื้อได้ฮับความเสียหาย อาตมาจะเล่นเอาประกอบเพลง ก็เล่นเอาม่วนๆ ก็ไปอั้นนะ บ่ได้มีจิตเจตนาว่าจะเสียดสีกลุ่มนึ่งกลุ่มใด คนนึ่งคนใดหื้อได้ฮับความเสียหาย เออ อาตมาบ่มี อาตมาก็เอามาแบบม่วนๆ ก็แล้วกั๋น เปื้อประคับประคองเวลา บ่หื้อเวลามันเสียไปเปล่าเนาะ อ่ะ เฮามาเล่นละครกั๋นดีกว่า ก็เหมือนเดิมนั่นเน่อ ไอ้ก้อนลุงอ้ายเขา มา อยู่ตางนอก มา เข้ามา ไอ้ก้อนเขาลุงอ้ายเขาเน่อ สวัสดีครับผม นายก้อนทองมาแล้วครับ วันนี้ก็จะมาเล่นละครกั๋นเนาะ คณะลุงอ้ายและสหาย สวัสดีครับ ปี้อ้าย ปี้อ้ายโบครับ เฮ้ย ไปเกี่ยวหยังกับกูใช่ไหม เออ เนาะ ก็คิงไปอาบน้ำอี้อยู่จะกี้ น้ำบ่มีครับ น้ำหมดแท้ง โอ้ จ่ายยะ เออ จ่ายยะวะ บ่ได้อาบสักก๊อก เออ น้ำหมดแท้ง แน่ ศรัทธาญาติโยม คุณผู้ฟังครับ วันนี้เฮาจะเสนอละครประกอบเพลงเรื่องรักอันตราย เออ เดี๋ยว ไอ้ก้อน เรื่องหยังก่อ รักอันตราย โห มาเกี่ยวหยังกับเฮาอ่ะ บ่าใจ้ เออ บ่าใจ้ บ่าใจ้ สวัสดี ไอ้ก้อนโบครับ เออ สวัสดี เออ ก็ไว้ว่าเฮาอย่าได้รักอันตราย บ่าใจ้ บ่าใจ้ว่าหื้อ อันนี้จื้อเรื่องมันว่ารักอันตราย ฟังก่อน เอา ว่าไป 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 รักอันตรายว่ะ ปะท้อ อันนี้ชีวิตของผมเน่อ หนานก้อนนี่นะ เกยมีคนฮักมาก่อน แน่ อันนี้เอาเรื่องของจริงๆ มา ไอ้ขวัญชัย ไอ้ขวัญชัยนี่ไปฮักสาวก๋ายบ้าน เรื่องมัน โอ้ ใผเตือนก็ได้ จะฮักสาวก๋ายบ้าน อี้ลอ เปิ้นเตื้อว่าเยียะไฮ่ก๋ายต๋า เยียะนาใก้บ้าน มันตึงบ่เป๋นผลดี เยียะไฮ่ก๋ายต๋าก็เปิ้นลักเอาพืชผลไปกิ๋น เยียะนาใก้บ้านก็ไก่ไปเขี่ยข้าวเขี่ยน้ำ มันเป๋นอย่างอี้ กำโบราณเปิ้นว่า ฉะนั้น ไอ้ขวัญนี่บ่ฟังลอ ใผว่าอย่างใดก็ต๋ามเต๊อะ ไอ้ขวัญตึงจะไปฮักสาวบ้านก๋าย เออ เปิ้นว่าจะไปไปเน่อ จะไปไปฮักเน่อ ว่าอย่างใดก็บ่ฟัง ขวัญเหย เหย ว่าดีว่าแต๊นะขวัญ จะไปไปฮักเต๊อะสาวบ้านก๋ายนี่นะ เปิ้นจะจุเอาเงินคิงนะ จะมันเต๊อะ ของมันฮัก เออ มันเลี่ยงบ่ได้เบย ในเมื่อฮักแล้วอะ มันจะเป๋นผีฮะก็จะเอา มันจะเป๋นเปรตฮะก็จะเอา มันจะเป๋นยักษ์เป๋นมารฮะก็จะเอา สูบ่ต้องห้าม สูข่อยฮะก็นั่น เออ บ่ได้ข่อยนะ ฮะเขานี่หวังดีกับคิงนะเฮ้ย บ่ถ้าหวังดีอะ ฮะตึงจะฮัก ฮะฮักสาวบ้านก๋าย ผู้สาวบ้านใก้ฮะจัง สาวบ้านใก้ฮะจัง สลิดยังวอกนี่ ฮะเหมา ฮะไปฮักสาวบ้านก๋ายดีกว่า ฮ่า ต๋ามเรื่องเต๊อะบ่าเฮ้ย ไอ้ขวัญ หืม เดี๋ยวเนี่ย มีข่าวดีมาบอก อิหยัง ก็แฟนไอ้ขวัญแต่งงานน่ะ บ่ไปกะ หืม แฟนไอ้แต่งงาน เออ โอ้ เปิงเปื้อนเดียวเสี่ยวฮักกั๋นบอกขึ้นแล้วบ่เฮ้ย โฮ้ แหนี่เนาะ มันแต่งงานกับใผ แต่งงานกับบ่าวกรุงเทพมหานคร ไทยอะไรทำไม เนี่ย หานี่เนาะ เหลือกำเจ้าหมู่เจ้าฝูง เจ้าหมู่เจ้าฝูงบอกหื้อหา หาบ่เจื้อเขา เอ้ย เฮ้ย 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 หานี่ก้ายแต๊ๆ ละ เออ เฮ้อ เปิงเขาว่าบ่เฮ้ย เปิงเขาว่าแต๊ๆ ละ รักอันตราย รักอันตราย เป๋นมันเป๋นอย่างอี้กา เออ หานี่เนาะ Driver mode. รักอันตรายไปอี้กา ความรักของพี่ไม่มีความหมาย ถึงพี่จนก็รักหน้ามนนั้นด้วยดวงใจ ขออยู่อย่างชายที่ไร้ดวงใจ ไร้คนเมตตา ฮะเฒ่า ทีนี้ปี้ผึ้งครับ ปี้ผึ้งก็ฟ้อนแหละ หือ ชอบเหง้าไก๋ มง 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 โห ไปมามงนี่เน่อ ผึ้งเน่อ ไปมามงนี่เน่อ หือ ชอบไก๋ มง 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 ไปมามงนี่เน่อ หือ คนใก้บ่ฮัก ไปฮักคนบ้านไก๋ หือ ชอบไปแต๊ละไอ้ขวัญ หือ มง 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 มันมาเยาะเย้ยกั๋นนี่เน่อ ผึ้งเน่อ หือ อ๋อ เนี่ย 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 คนบ้านใก้บ่ฮัก ไปฮักคนบ้านไก๋ หือ จะบอกหื้อ ฮักนี้นะ จะบอกหื้อนะไอ้ขวัญ มันเป๋นฮักตี้บ่อันตรายเน่อ เสียดายใคร ก็คนอยู่ไกล ทำไมไม่มอง คนใกล้ไม่จอง แต่กลับไปมองและรักคนบ้านไกล รู้ไหมใครกัน แอบรักพี่นั้น จนหมดหัวใจ ช้ำจริงเชียว รักเขาข้างเดียว และเขาไม่เคยสนใจ น้องรักพี่แท้ แต่พี่ไม่แน่ แค่รักคนใหม่ ใจ คนอยู่ใกล้ ต้องกินน้ำตา เอาละ รักไม่อันตรายวะ อ่ะ ก็เดี๋ยวอันนี้เป๋นปัญหาตายกั๋นเล่นเน่อ ปัญหาตายเล่น ปัญหาตายกั๋นเล่นๆ อยากจะถามญาติโยมว่าเพลงตี้อาตมาเปิดไปเนี่ย เพลงรักไม่อันตราย อันนี้เป๋นปัญหาเล่นเน่อ จะไปถือไปจริงๆ จะอันนี้เอาเบาสมองศรัทธาญาติโยมนะ ศรัทธาญาติโยมว่า ใผเป๋นผู้ขับฮ้อง กอไก่ พุ่มพวง ดวงจันทร์ ขอไข่ ยุพิน แพรทอง คอควาย ผ่องศรี วรนุช แล้วก็งองู เรียม ดาราน้อย อันนี้ตาย เอาเบาสมองศรัทธาญาติโยมเน่อ เพลงรักไม่อันตรายนี่นะ ใผเป๋นผู้ขับฮ้อง ข้อกอไก่ พุ่มพวง ดวงจันทร์ ขอไข่ ยุพิน แพรทอง แล้วก็คอควาย ผ่องศรี วรนุช แล้วก็งองู เรียม ดาราน้อย เอ้า ศรัทธาญาติโยมลองตายกั๋นเข้ามาเน่อ เป๋นก๋านเบาสมองกั๋นเนาะ 089-214-0135 อ้าว ถ้าญาติโยมฟังกั๋นนะ เนาะ เอาตายปัญหากั๋นเล่นๆ เนาะ อยู่ก็ง่อมแต๊ เออ มีวะหา เออ มีวะหา อ้าว มีก็โทรเข้ามาเน่อ 089-214-0135 เนาะ เอาเพลงตี้อาตมาเปิดไปตะกี้ ตี้อาตมาเล่นละครไป มาแล้ว มาแล้ว แม่เพนคนสู้ชีวิต กอไก่ พุ่มพวง ดวงจันทร์เนาะ เจ้า ครับ นี่ ครับ ครับ ขอบคุณแม่เพน มาละ แม่เพนสายแรกนะ ตอบข้อกอไก่มาเนาะ เจริญปอน โอ้ อะไรเนี่ย แม่บัวพัดเนาะ แม่ ฮะ ไอ้แม่ข้ององูเนาะ เรียม ดาราน้อยเนาะ เจ้า ยินดีเน่อ แม่เน่อ ครับ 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 อ้าว ขอบคุณ โอ้ อิ่ม ครับ ครับ แม่บัวพัด กุลาน ต้นส้านเน่อ อันนี้ต้นส้านเนาะ ฝาง เจริญปอน อ๋อ แม่ก้อน จ้า เพลงรักไม่อันตราย พุ่มพวง ดวงจันทร์จ้า ข้อกอไก่เนาะ จ้า ครับ เจเจด้วยนะจ๊ะ เจเจ ครับผม ครับ นมัสการค่ะ ครับ มาแล้ว แม่กรกมล เขยกลาง มาละ เอาตายกั๋นเล่นๆ เน่อ ศรัทธาญาติโยม เจริญปอน เจริญปอน ติดแล้ว ติด อ้าว เจ้า ลำปางเน่อ แม่แก้ว สิงห์แก้วเนาะ เออ แม่หยังก่อ แม่ศรีเจ้า แม่ศรี แม่ศรีว่าจะได้ ยุพิน แพรทองเจ้า อี่แม่ไปยุพิน แพรทองเนาะ เจ้า อ้าว ขอบคุณ ตายกั๋นเล่นๆ กั๋นเน่อ ศรัทธาญาติโยม เดี๋ยวก็เฉลยเนาะ เดี๋ยวก็เฉลย มีผิดอยู่สองข้อ เจริญปอน แม่ศรีกุล ตานธุระ เจ้า มาแล้ว แม่ศรีกุล แม่ศรีกุล แม่ว่าพุ่มพวง แม่ปี้ผึ้งเนาะ กะเดี๋ยวเน่อ กะเดี๋ยวจะตอบหื้อเน่อ เจ้า เจ้า ขอบคุณแม่ศรีกุลนะ เจ้า อยู่ กำลังใจนะ เออ อยู่ดีมีสุข อยู่ดีมีสุข เจ้า ดู แม่ศรีกูล เออ ตันธุระ แม่ศรีกูล แม่ศรีกูลกดวางคือจิ้มครับ แม่ศรีกูล ตันธุระ อันนี้ก็หนองล่องเน่อ เจริญปอน ไหว้สาเจ้าลูกเณร แม่เสาวลักษณ์เจ้า แม่เสาวลักษณ์ เจ้า วันนี้ดีเจจัดเพลงถูกใจ๋เจ้า เจ้า พุ่มพวง ดวงจันทร์เจ้า ลูกเณร พุ่มพวง ดวงจันทร์เนาะ เจ้า ต๋อนนั้นเปิ้นอายุ 15 เจ้า โอ้โห เออ เจ้า ไหว้สาเจ้า ครับ แม่เสาวลักษณ์มาแล้ว โอ้ แม่ อีกอะ แม่มีข้อมูลนักกว่าลูกเณรก่อน เจริญปอน แม่จะท้ายว่าเป๋นแม่ อ้าว อี่แม่เป๋น แม่จื้อแม่หยังก่อ แม่บานเย็น บ้านศรีหมวดเกล้าเจ้า ศรีหมวดเกล้า แม่ว่าแม่ผ่องศรีเนาะ เจ้า ยินดีเน่อ เจ้า เจ้า แม่ผ่องศรีเจ้า ครับ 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 เจ้า เออ ขอบคุณเน่อแม่ แม่ แม่ แม่ศรีหมวดเกล้าเนาะ โยมแม่อยู่บ้านศรีหมวดเกล้า แม่บานเย็น โอ้ย เอาจื้อเปิ้นไป กึ๊ดใจ๋ก็บ่ออกพอ เจริญปอน ไหว้สาเจ้า ลูกเณร แม่พิสมัยเน่อ แม่พิสมัย ข้อ 2 เจ้า ยุพิน แพทองเจ้า ข้อ 2 ยุพิน แพทอง เจ้า อ้าว ยินดี เจ้า เป๋นก๋ำลังใจ๋เน่อแม่ ยินดีเน่อ เจ้า แม่พิสมัย เจ้า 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 เออ นะ แม่พิสมัยว่ากดวางคือจิ้มครับ เออ แม่พิสมัยนี่ก็มาแหมละ โอ้ เออ อันอะหยังก่อ เดี๋ยวแตกแขนงกั๋นนะ ขนาดเนี้ย อันนี้ ถ้าเป๋นคอเพลงจะฮู้จักกั๋นดีเนาะ ถ้าเป๋นคอเพลงสมัยนั้น เกือบ 50 ปี๋ละ ถ้าเป๋นคอเพลงสมัยนั้นจะฮู้จักดี มา ยุพินก็มี เรียมดาราน้อยก็มี แม่ผ่องศรีก็มี โด อันนี้แตกแขนงกั๋นนะ ก็เดี๋ยวก็เฉลยหื้อฟัง มีอยู่ก่อ 089-214-0135 อันนี้อาตมาเล่นละครแล้วก็เลยลวดถามญาติโยม เป๋นก๋านม่วน เป๋นก๋านมอกม่วนหื้อกับศรัทธาญาติโยม จะไปกึ๊ดอะหยังนัก กึ๊ดว่า เออ อาตมานี่ทำลายภาพพจน์ของนักจัดรายก๋านพระเณร บ่ใจ้ เฮาหื้อศรัทธาญาติโยมฟังม่วนฟังงันกั๋น เอากั๋นฟังแบบปี้ อู้แบบปี้ดีกั๋นเหมือนน้อง อู้กั๋นเป๋นม่วนเป๋นงันกั๋น มีอยู่ก่อหา 089-214-0135 ถ้ามีโทรเข้ามา จะตายเพลงก็ได้ ถ้าบ่ตายเพลงก็จะหื้อก๋ำลังใจ๋ก็ได้เน่อ เจริญปอน เจ้า แม่สมบูรณ์ บ้านไร่สีทอง อำเภอเมือง จังหวัดลำปางเจ้า แม่สมบูรณ์ เจ้า อี่แม่ว่าพุ่มพวงเจ้า อี่แม่ว่าพุ่มพวงเนาะ เจ้า เออ พุ่มพวง ก็เดี๋ยวเนาะ ก็เดี๋ยว ฟังเสียง ก็เดี๋ยวเฉลยหื้อนะ เจ้า ยิน เป๋นเสียงพุ่มพวง ยินดีเน่อ แม่สมบูรณ์ บ้านไร่ศิลาทอง มาละ แม่สม อุ้ย อุ้ย แม่สมบูรณ์กดวางหื้อจิ้ม แม่สมบูรณ์ มาละ เอ้า มีก่อหา เอ ถ้าหื้อก๋ำลังใจ๋นี่มากั๋นนักนะ ถ้าหื้อตายเบาสมองนี่บ่ใค่นักเฮ้ย เจริญปอน เจริญปอน เจ้า ว่าจะใดแม่ โทรจากไหน โทรจากพระบาทหัวเสือเจ้า อ้าว พระบาทหัวเสือ แม่ว่าจะใดหา ว่าพุ่มพวงเจ้า พุ่มพวง ดวงจันทร์เนาะ เจ้า อ้าว ยินดี แม่จื้อแม่หยังก่อแม่ แม่บัวเขียวเจ้า เออ แม่บัวเขียวเนาะ ยินดีแม่เน่อ สุมาเต๊อะ แม่บัวเขียว แม่บัวเขียว แม่บัวเขียวกดวางหื้อจิ้มครับ แม่บัวเขียว น่ะ เปิ้น ครับ เออ เออ อ้าว แม่บัวเขียวติดกดวางคือจริงครับ ครับ พี่ เออ ม่วนดี อ่ะ ยิน แม่บัวเขียวตึงบ่ได้ภาพ ฟัง ฟังตึงวัน ฟังกู้เตื้อละ อ่ะ ฟังกู้เตื้อเนาะ เจ้า เจ้า ยินดีเน่อแม่เน่อ เจ้า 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 เอ้ย แม่เปิ้นก็ใค่อู้เนาะ มันก็ ปันกั๋นคนน้อยเน่อแม่เน่อ อ่ะ ปันกั๋นคนน้อย คนน้อย เวลา 4 โมง 50 นาที เจริญปอน เจริญปอนติดแล้ว เจ้า อ้าว จากตี้ไหนแม่ จากลำปางเจ้า ลำปาง แม่หยัง รายงานตัว แม่จันสมค่ะ แม่จันสม เจ้า ฟังทุกวัน บ่ได้โทรมาเจ้า ฟังทุกวัน เจ้าค่ะ พุ่มพวงดวงจันทร์เจ้า พุ่มพวงดวงจันทร์เนาะ เจ้า เจ้า แม่จันสม ยินดีเน่อ เอ๊ะ วันนี้ชัยปราการมีก้าแม่สวรักษ์ แล้วก็ฝางมีแม่บัวพัดเน่อ เออ มีฝาง แม่สีทอนไปไหนฮะ แม่สีทอนไปไหน เออ เนาะ ไปไหน ไปไหน มาเน่อ แม่สีทอน แหม แม่บัวพัดนี่ก็อินดูเปิ้นนะ เวลาเปิ้นโทร โทรศัพท์เปิ้นจ้างดังบ๊อบแบ๊บ บ๊อบแบ๊บ ก็อินดูเปิ้นเหมือนกั๋น เปิ้นใค่โทรเหมือนกั๋นนะ แม่บัวพัดกุลาน อินดูเปิ้นเหมือนกั๋นนะ เออ เอาไปแป๋งอย่างเน่อแม่ เอาแป๋งอะ เปลี่ยนหม้อย เออ เนาะ เปลี่ยนเหียเลย เออ เอาอันน่ะ ไอโฟน เปลี่ยนหม้อยเลย ใจ๊ซิมเก่า เออ ซิมเก่าแต่เครื่องใหม่เนาะ อ้าว มีก่อ ถ้าบ่มีอาตมาจะเฉลยเน่อ ถ้าบ่มีจะเฉลยแล้วเน่อ มีก่อ 089 214 0135 มีก่อหา บ่มีละกา บ่มีเฉลยแล้วเน่อ นึ่ง สอง หวีดไป เจริญปอน เจ้า แม่ฟังอ้ายกรกับอ้ายแก้วเนี่ยก็นั่งเด้อ ม่วนดีเขา เพลงเปิ้นก็ม่วน แหม แม่เกี้ยวเนาะ เจ้า ตะกี้ฮ้องแม่ลูกหลับพอดีเด้อ โอ้ หลับกะ หลับสะดุ้งว่าใผมาฮ้อง เปิ้นว่าลูกเณรฮ้องนี่แม่ลูก แหมมาฮ้อง เดี๋ยวเบิ่งต๋าเปิ้นว่า วิทยุดัง ดังมาเป๋นลูกเณรฮ้องนี่แม่ ก็เดี๋ยวว่า เฮ้ย อีโหล่นโลงเฮือนอี แม่แก้ว สิงแก้วหกแผ่มาฮ้องนี่บ่า ใผเนาะ อี ดี เป๋นว่าลูกเณร ดี ดีกว่าบ่โหล่น เณรออก ไอ้ก้อนไอ้เกี้ยวนี่ ดีกว่าบ่โหล่นโลงเฮือนเนาะ สุมาเต๊อะอีแม่เหย ยังบ่มีตังใดเฮียนตำ อ้อ สุมาเต๊อะ เออ อ้าว ยินดีเน่อแม่เน่อ เจ้า เจ้า ลูกโรงพยาบาลมันก็มานอนหลับ เออ หมอเนี่ย เอ้ย อ้าว ยินดีแม่เน่อ แม่เป๋นก๋ำลังใจ๋เน่อลูกเน่อ เจ้า เออ ยินดีเน่อ เจ้า แม่แก้ว แม่แก้ว แม่แก้วสิงแก้ว หั้น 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 เอา อุ้ย แม่แก้ว แสงแก้ว วาง กดวางโทรจิมครับ เออ อ่ะ มีแล้วบ่ สอง ขอสายสุดท้าย สาม มีไฟแล้วเน่อ มีไฟแล้วกะเต๊อะนะ เออ มีไฟกะเต๊อะนะ เฉลยเน่อ ตะกี้เนาะ ก็คือข้อ ก ไก่เน่อ ปี้ผึ้ง พุ่มพวง ดวงจันทร์ ต๋อนนั้นเปิ้นยัง เปิ้นอยู่กับวงของป้อไวพจน์ เพชรสุพรรณเนาะ ต๋อนนั้นเปิ้นยังบ่ได้ใจ๊จื้อว่าพุ่มพวง ดวงจันทร์เตื้อ แต่ใจ๊จื้อว่าน้ำผึ้งเมืองสุพรรณ ต๋อนนั้นเปิ้นใจ๊จื้อว่าน้ำผึ้งเมืองสุพรรณ จะมีแก้วรอพี่ น้ำใจ๋คำแก้ว พ่อไม่ยอม รักไม่อันตราย สาวร้อยเอ็ด น้ำตาไหลซึม แก้วรอพี่ภาค 1 แล้วก็ภาค 2 นี่นะ จะมีประมาณเนี้ยนี่ ตี้เปิ้นใจ๊จื้อว่าต๋อนนั้นน้ำผึ้งเมืองสุพรรณ ใจ๊จื้อว่าน้ำผึ้งเมืองสุพรรณ แต่ว่าบ่ดัง บ่ดังจ๋นเถิงกระทั่งว่าครูมนต์เมืองเหนือได้แต่งหื้อว่าพุ่มพวงดวงจันทร์ ก็เลยดังตั้งแต่นั้น แล้วก็เพลงเหล่านี้ก็โตยเข้ามา เพลงเหล่านี้ก็ดังติดๆ มา ติดๆ มาเนาะ อันนี้ก็เบาสมองกั๋นเนาะ จะไปกึ๊ดนักนะ ห้ามกึ๊ดนัก เณรองค์นี้เป๋นโรคประสาท เป๋นความดันสูง เณรองค์นี้บ่เต๋มบาตรเต๋มแถบ จะไปกึ๊ดหามัน เอาความม่วนความงานใส่กั๋นก็ปอ มาเวรถก็แป๋ว่าหมดเวลาเนาะ ก่อนตี้อาตมาจะลารายก๋านก็วัดพระธาตุดอยน้อยเฮาเนาะ เปิ้นจะมีงานตักบาตรเทโวโรหณะตี้เชิงบันไดดอยน้อยเนาะ วัดดอยน้อย นี่ก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋นเนาะ ในวันตี้ 30 ตรงกับวันแฮม 1 ค่ำนั่นนะ วันตี้ 30 ตุลาคมเนาะ วันตี้ 30 ตุลาคมนี่ก็หลายวัดหลายวา เปิ้นก็จะมีก๋านตักบาตรเทโวกั๋น ฉะนั้นก็ตี้วัดพระธาตุดอยน้อย ใผมีเวลาก็ไปฮ่วมกั๋นเนาะ แต่ปี๋นี้นี่ก็ขอเนาะ ศรัทธาญาติโยม อาตมาขอเตวบุตรเตวดา ปี๋ใดก็เป๋นฝน ปี๋ใดก็เป๋นฝน ศรัทธาญาติโยมว่า ปี๋นี้ขอ มันเป่งมันวะเหียกำเต๊อะ ขอก่อเนาะฝนปี๋นี้นะ เพราะว่าปี๋นี้เปิ้นได้ฮับต๋ำแหน่งเจ้าคณะอำเภอองค์ใหม่โล หลวงพ่อนะ เปิ้นได้ฮับต๋ำแหน่งเจ้าคณะอำเภอองค์ใหม่ ศรัทธาญาติโยมก็ว่ากั๋นไปอู้กั๋นไปม่วนเนาะ ปี๋นี้ขอฝนก่อเนาะ จะไปตกเตื้อ ถ้ากิ๋นข้าวงายแล้วนี่ต๋ามใจ๋อี่แม่เต๊อะ ต๋ามใจ๋อี่แม่เต๊อะ จะตกอย่างใดก็ได้ แต่ว่าต๋อนเมื่อเจ๊าเปิ้นจะใส่บาตรนั่นนะ ขอก่อเนาะ ขอหื้อเปิ้นเก็บข้าวเก็บครัวก่อน อ่ะ เวลาอาตมาหมดแล้วเนาะ กำใดตี้อาตมาเล่น อันใดตี้อาตมามันเป๋นเล่นเป๋นหนัวไป ขอสุมาอภัยเนาะ บ่ได้ตั้งใจ๋ตี้จะทำลายกลุ่มนึ่งกลุ่มใด หรือว่าคนนึ่งคนใดได้ฮับความเสียหาย เอามาเล่นก่อน เอาม่วน บ่ได้ ศรัทธาญาติโยมจะไปกึ๊ด จะไปกึ๊ดอย่างอั้นอย่างอี้เนาะ ขอหื้อเอากั๋นเป๋นปี้เป๋นน้องกั๋น เอ๊ะ มีหยังอู้กั๋นเป๋นปี้เป๋นน้องกั๋นดีกว่า ปะอาตมาแหมกำวันอังคารเนาะ ปะอาตมาภาพแหมกำก็วันอังคาร ก้อยมาปะกั๋นใหม่ วันนี้อาตมาขอความผาสุกความเจริญ จงบังเกิดแก่คณะศรัทธาญาติโยม สาธุชนตังหลาย อยู่ดีมีสุข อยู่ดีกิ๋นหวานตานต้อม เหมือนกั๋นจุผู้จุคนนั้นจุ่งจักมี จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอ้ย หมอกควันมันหยังมานักบะล้ำบะเหลือ